อัตตา เอ่ยวาจาแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัว จริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุตนจุองค์ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์โตย ขอความสุขสวัสดี เจริญปอนเจริญชัย จุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกคนทุกท่านเน่อ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตีนจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตันเข้า ตื่นจืนกั๋นขึ้นมาแตกตื่นมื่นต๋าเนาะ บางพ่องก็ยังหลับไหลอยู่ในห้วงแห่งความนิทรา เป๋นอาหารต๋าแต๊ๆ ช่วงเวลานี้นะ ตี้เปิ้นพักผ่อนนอนหลับนี่ พักผ่อนนี่นอนหลับนี่ดีตี้สุดเน่อ การเฮานอนหลับติ๋มหลับหลุ่มไว้นะ แปลว่าหลับหลุ่มดีนะ คืนนี้นะ ไอ้นะ มันสบายนะ ตื่นมาก็เปล่งใสไวยะ การเฮาบ่ได้หลับนี่ ปวดโต้ต๋าเหลืองเมืองมืด เปิ้นว่านะ มิ่งมิ่งมองมองอย่างหัวเนี่ย ต๋าแดง ฉะนั้นเนาะ เวลาว่าเปิ้นตื่นมาแล้วก็ดี ตื่นมาจับก็ดี ก็มาฟังรายการเน่อ รายการนี่เปิ้นตั้งจื้อว่ารายการสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทองนะ ซึ่งดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เมื่อมาถึงเวลาก็มาปบมาปะกั๋นแถม ศรัทธาญาติโยมตังหลายนะ ก็นำเอาสาระหยังต่างๆ ค้นคว้าทำการบ้านมาเสนอแนะ มาอู้มาจ๋าเล่าสู่จู้กั๋นฟัง แปลว่าตุ๊ลุงมาสอนเน่อ มันจะโขดจะเกลียดหื้อกั๋น ตุ๊ลุงก็มีความฮู้เพียงน้อยนิดนิดหน่อยนะ เต้าหางอึ่ง ก็เอามา เอ็มจะเอาเป้ามาขายโซนนะ เน่อหลวงเน่อ ฟังไปแก้ง่อมแก้เหงา ปิ๊นเปินนะ ปิ๊นเปินในยามเฮานอนหลับเนี่ยนะ กล่อมอกกล่อมใจ๋กั๋นไป ศรัทธาญาติโยมตังหลาย ก่อนตี้จะมาเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ส่งจุง ส่งตรงถึงบ้านนี่ก็ ตุ๊ลุงจะมาสวดมนต์นี่ก่อนเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับโตกับครอบกับครัว คุ้มโฮ่หอเฮือนลูกหลานตันเต้าอยู่ดีมีสุขนะ แม่บุญพินเปิ้นมารายงานตั๋วละ โธ่ กำเดียวจะได้เข้าพระเจ้าตวยตุ๊ลุงอี้นะ อ้าว เมื่อว่าพร้อมกั๋นแล้วเนาะ เฮาก็จะไหว้พระแล้วก็สวดมนต์กั๋นเป๋นลำดับต่อไปนะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปัฏฐวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอาแล้ว ศรัทธาญาติโยมตังหลาย ลุกมาตื่นขึ้นมาเมื่อเจ๊าเมื่อจีแตกตื่นมืนต๋าก็ได้ยินเสียงสวดมนต์เนาะ เสียงปันปอนเนาะ เปื้อเป๋นมังคละเป๋นมงคลกับตนกับโตกับครอบกับครัว ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเน่อ จงดลบันดาลมาปกป้องคุ้มครองฮักษายังวัดวาอารามโขงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า สามเณรเจ้าตังหลายอยู่กับวัดกับวาเนาะ ก็ได้เป๋นเนื้อนาบุญศรัทธา ได้เป๋นตี้เลื่อมใสศรัทธา ไหว้สาปู๋จากราบไหว้เนาะ เป๋นคุณ เป๋นตุนตี้ยึดเหนี่ยวจิตใจ๋ศรัทธา ได้มาทำบุญสุนตานกั๋นตังวัดตังวา เนื้อนาบุญ แล้วก็เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าของเฮาเป๋นช่วงเป๋นช่วงไป เรียกว่าสืบทอดกั๋นไปเป๋นระยะระยะนะ หญ้าเส้งก็มาอิ่มเนี่ยเนาะ มันก็มีตุ๊นใหม่มาสืบต่อแถมเนี่ย ศาสนาของเฮา ปอออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ดีมีสุข อยู่สุขสบาย เป๋นร่มโพธิ์ร่มไทรของลูกหลานตานเต้า แล้วก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋กับป้อหลวงแม่หลวง ป้อออกแม่ออก ตี้เปิ้นเดินเหินไปไหนบ่ได้ นอนติดตั่งติดเตียงเหียก็ดีเนาะ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีมเนาะ ฟังน้ำฟังธรรม มันได้มีตลอดวันตลอดคืน หลวงเอ้ย ฟังกั๋นไปเถอะเน่อ กล่อมจิตกล่อมใจ๋สืบชะตาไปเป๋นวันเป๋นวันไป อยู่กิ๋นไปตานไปหลวง บ่ต้องไปกึ๊ดหยังนักเนาะ อยู่กิ๋นไปตานไป ทำบุญสุนตาน เฮาบ่ได้ไปก็ฝากเปิ้นไปนะ เงินคำกำแก้วมีจาตินี้ กิ๋นในจาตินี้ก็แล้วในจาตินี้เนาะ เฮาก็ต่อบุญไปจาติหน้า เปิ้นว่าเอาฝากธนาคารนะ ธนาคารหยังตุ๊ลุง ธนาคารโลกหน้าเนี่ย เฮามีกิ๋นมีตาน มีอยู่มีกิ๋นน่ะ ตึงมื้อตึงวันเนี่ย อนาคตะเฮามันได้ทำมาแล้วในอดีตชาติปางหลัง ว่าเปิ้นว่าในธรรมเปิ้นว่านะ ในธรรมเปิ้นว่านะ บางคนนี่ตุ๊กข์ไร้เข็ญใจ๋บ่ยังมี ก็จะอาจจะขาดก๋านตานไปจ้า เฮามีอยู่มีกิ๋นตึงมื้อตึงวันนี่ เพราะว่าเฮาตานมาก่อนเก่า เปิ้นว่าอดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน ทำดีที่สุดนะ ว่ามันผ่านไปละ อนาคตะเนาะ เปิ้นว่าอดีตเนี่ยผ่านไป แก้ไขบ่ได้ละนะ อนาคตะผู้ก็ยังมาถือเอาวันนี้ไว้ก่อนเนาะ นะ ต่อไปก็เอิ้นเอ่ยไปตังสถานีวิทยุนะ ตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ในช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงเนอะ ศรัทธา เก้าสถานีเนอะ อันมีสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ก็ลิงก์สัญญาณไปแล้ว ศรัทธาองค์ขลุ่งในเมืองฟังกันอย่างไป สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงพ่อใหญ่เฮาเนอะ เจ้าคณะอำเภอฝางนะ ขอบคุณตุปีเจริญโชติธัมโม เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย ตุปีอมรเทพอุปสันโต ตุปีโจด้วยเนอะ เป็นพระเจ้าหน้าที่ลิงก์สัญญาณไปละ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.25 จุด 50 สุมาเถอะ เมกะเฮิรตซ์เด้อ คุณรุจิสมบัติเงาคำ พี่อ้ายใต้โหเฮานะ สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเนอะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิต ท่านเจ้าอาวาสเนาะ และก็ท่านชวลิต ชยวังโส รองเจ้าอาวาส ลิงก์สัญญาณไปโซนใต้แล้วฟังกันและดังเสียงดังฟังชัด สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม ตั้งอยู่ที่วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่มนะ ขอบคุณตุ๊ปีท่านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอดเน่อ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง คุณอนุพงษ์ ตาจีนะนะ แล้วก็สถานีสุดท้ายที่เก้า สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง นี่ เก้าสถานีตวยกั๋นเน่อ ช่วงเจ๊านี่นะ แล้วสัก 4 โมงนี่ก็สถานีน่านฟ้าเรดิโอ โดยคุณลุงนิรันดร์ ปันดอนตองนะ ก็จะลิงก์เข้ามาแถมจากปุ้นอะ ตังป่าแดดในเมืองแหมอะนะ ก็ฟังกั๋นไป ขอบคุณเจ้าหน้าที่สถานีทุกคืนทุกสถานีตวยเน่อนะ ตี้หันความสำคัญเนาะ รายการตอนเจ๊านะ ก็มาปบมาปะกั๋น ตุ๊ลุงมาวันนี้ก็ตรงกับวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วยเน่อ แล้วก็พุธก็วันเสาร์ พรุ่งนี้มีกิจกรรมไหว้พระรับศีลเนี่ยกะนะ โยงขันข้าว โยงข้าวพระเจ้าก้าอี้นะ ก็ฟังกั๋นไป จะไปก่ายเสียงกั๋นเต๋อเน่อลุงเน่อ ตุ๊มา ก็ด้วยความตั้งอกตั้งใจ๋นะ จะไปเอาก็ตุ๊ตัวเนี่ย มันยังมาดีล้ำเหลือเอ้ยนะ มาให้ตึงวันหันเนี่ย โอ้ ตุ๊ลุงก็ได้รับมอบหมายถวายเวลา เปิ้นฝากรายการตุ๊ตั้งแต่วันจันทร์มาแล้วนะ เกรงอกเกรงใจ๋ตี้เปิ้นเป๋นเจ้าของรายการเนี่ยเนาะ เยอะๆ ตัวนี่เหมาไปหมดเลยนะ ขอสุมาเน่อ ตุ๊ลุงนี่มันได้ฝ่าฝืนเปิ้น ปันตกโยกใส่ ตุ๊ลุงก็มาทำหน้าตี้ตุ๊ลุงหื้อดีตี้สุดนะ ขอออกตั๋วก่อนเน่อ มาปะกั๋นวันนี้ตรงกับวันศุกร์ ศุกร์ตี้หยังแล้วตุ๊ลุง 24 วันนี้แล้วเน่อ 24 วันนี้แล้ว ก็เป๋นวันศุกร์ตี้ 24 เดือนธันวา โอ้ เหลือได้บ่กี่วันเน่อ ธันวาจะจากไป จากไปแล้วก็เดือนปีเดือนวันปันจอด ปี๋ 2564 ก็สวีวิวีไป 65 2565 ก็จะเข้ามาแถมรับขวัญวันปี๋ใหม่กั๋นนะเนาะ ก็เอี้ย ศรัทธาญาติโยม ปี๋วันผ่านไปล่วงไปล่วงไป มันเป๋นธรรมดาเนาะ เฮามาผ่อคนเฮาเนี่ย ก็คนเฒ่าคนแก่ก็ลุ่มหายต๋ายจากกั๋นไป เป๋นตี้น่าเอ็นดู คนเฮายุคใหม่สมัยใหม่ก็ใหญ่ขึ้นมา ก่อนตุ๊ลุงเป๋นตุ๊น้อยอยู่ป๋ายว่ะ เดี๋ยวนี้โอ้โห เฒ่ามานะแกแล้วเนาะ ก็เฮานั่งตางป๋าย เขาว่า ใครก็เป๋นคนหนุ่มก้าเนี่ย มาผ่อตี้เปิ้นส่งคลิปมาหื้อผ่อนะ โอ้ อันนี้ เฮาฟังเพลง เพลงอมตะนิรันดร์กาล ผลงานของป้อครูทูล ทองชัย เปิ้นยังมีชีวิตอยู่เน่อ อายุ 83 อะหลวง ดู เปิ้นฮ้องเพลง ฮ้องเพลงสดๆ ยังได้อยู่นะ เขียวเว้าเหมือนกั๋นเน่อ เอี้ย คนเฮามันบุญหนักแต๊ ตรงกั๋นข้ามตี้ว่า รุ่นลูกรุ่นหลานเปิ้นลุ่มหายต๋ายจาก อย่างสายัณห์ สัญญา นี่ก็มี อมตะนิรันดร์กาล ยอดรักสลักใจ๋ นี่ก็มีเนาะ เอี้ย ศรัทธาญาติโยม บุญไผบุญมัน อายุสังขารคนเฮานี่มันบ่แน่นอน พ่องก็อายุหนุ่มน้อย มารุ่นไปก่อนก็มีนะ อย่างป้อครูทูล ทองชัยเนี่ย โอ้ มาฟังเปิ้นฮ้องเพลงก็ยังม่วนอยู่นะ เสียงดีนะเฮ้ย อายุ 83 อ่ะ เปิ้นสูงมาหื้อผ่อเลยนะ เฮาผ่อเปิ้นนี่สีแข็งแรงเน่อ 83 น่ะ ปอคนอย่างเจ้านานะ สีอย่างคนเพิ่น อันเนี่ย ลากยาวเนี่ยนะ ฮ้องเพลงม่วนอยู่นี่ วันนี้ขออันเสนอธรรมหื้อลาวเน่อ ศรัทธาเน่อ น้ำธรรมกำสอน มรดกธรรม ก็เน็ตเหมือนกั๋นเน่อ อันนี้ตุ๊ลุงจะมาสรุปกำลุนนะ โอ้ มันเป๋นธรรมตี้ว่า มีวิชาเหมือนมีทรัพย์นี่นะ โธ่ โมนเหมือนกั๋นละเน่อ ศรัทธา แล้วก็จะมาสรุปธรรมกำลุนตวย แล้วกั๋นฟังไปกั๋นหลับไปก็บ่เป๋นหยังนะลุงนะ นะ วันนี้ก็มีเจ้าภาพเน่อ หมายมีแม่อุ๊ยหม่อนนวล พรหมมาแบนเนี่ย เป๋นวันตี้ 2 แล้วเน่อ ปี้หนานดิบเปิ้นบอกว่าเปิ้นจะตาน 3 วันนะตุ๊นี่นะ อายุเปิ้น 104 ปี๋ จะครบวันตี้ 1 มกรา แฮปปี้ เบิร์ธเดย์ อุ๊ยหม่อนเน่อ แฮปปี้ เบิร์ธเดย์ อุ๊ยหม่อน เปิ้นอยู่บ้านป่าเบาะ กองงาม นี่ตำบล อันนี้นี่ พี่กาเนาะ กอโมงพี่นะ เปิ้นบ้านกอโมง ป่าเบาะ กองงาม ศรัทธากอโมงดู ศรัทธากอโมงนะ ตำบลปากบ่อง แต่ก่อนนี่ก็ป่าซาง แต่ก่อนนี่ปากบ่องนะ อำเภอปากบ่องเนาะ อุ๊ยหม่อนนวลนี่ก็อายุ 104 ปี๋ ครบวันตี้ 1 เน่อ เป๋นเจ้าภาพเจ้าศรัทธากัณฑ์เตศน์กัณฑ์ธรรม พูกแถมวันนึ่งอยู่อี้นะ แล้วก็มีแม่เพ็ญ ขาวเตี้ยตวย เปิ้นขอห้อยกู้กำ กัณฑ์เตศน์ธรรมก่อนะ ตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิอี้เนาะ นายอเนก ชัยกวิน ก็ตานไปหาป้อสอนชัย ชัยกวินนี่นะ แล้วก็ศรัทธาเฮาตึงหลวงตึงหลายอ่ะเน่อ ตึงหลวงตึงหลายอ่ะ ตี้จะได้ฟังเตศน์ฟังธรรมตวยกั๋นเนาะ วันนี้วันตี้ 24 ธันวา เป๋นวันคล้ายวันเกิดของแม่ไข่แก้ว วงศ์คำ ปี้น้องบ้านโบกก็หาเน่อ อันนี้แฟนคลับประจ๋ำแต๊ๆ ก็ขอหื้อแม่ไข่แก้ว วงศ์คำ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่กิ๋นอยู่ตานไปไจ้ๆ เน่อ อย่าเจ็บอย่าจ๋นนะ กิ๋นไปตานไป ฟังน้ำฟังธรรมไปเน่อแม่เน่อ ก่อนนี้เปิ้นเป๋นอดีตประธานแม่บ้าน ใส่บาตรตึงวันน่ะนะ เรื่องกิ๋นเรื่องตานนี่ โต้ ก๋านมีก๋านมีงานตางวัดนี่ จัดแจงดูแลผ่อตังหม้อข้าวหม้อแกง สัพพะอย่างนะ ขอบคุณเน่อแม่เน่อ เดี๋ยวก็ฟังเตศน์ฟังธรรม วันพูกนี้เป๋นของวัน 25 ธันวานี่ของน้องเบลเน่อ พูกไปปันปอนน้องเบลนะ เอาอันนี้มาไหว้ก่อนศรัทธา เวลาตุ๊ลุงปะเลอะเนาะ เวลาตุ๊ลุงปะเลอะ เอา ว่านี่เปิ้นติดใจ๋สนใจ๋ว่า โอ้โห 77 จังหวัดยังมาโมนนำเลย มันขับกั๋นนะ ตุ๊ลุงไอ้เนาะ แล้วมันก็เป๋นของอันอาจารย์สมุห์ วิศวัตร วรกิจโจ เนี่ย เปิ้นอยู่เบื้องหลังความสำเร็จนะ เปิ้นส่งหื้อตุ๊ลุงมา เป๋นตี้ติดอกติดใจ๋ว่ะ กราบขอบคุณในเมตตาธรรมอาจารย์วิศวัตร จังหวัดนั้นเป๋นอย่างอั้น จังหวัดนั้นเป๋นอย่างอี้นะ โอ้ เข้าท่านะ อันนี้ก็มีแถมกำนึ่ง แม่ทองคำ พรหมมินทร์ นี่เปิ้นเขียนมาว่า ถ้าบ่อยากป่วยในวัยชรา หื้อฝึกจิตฝึกใจ๋ 22 ข้อดังต่อไปนี้เน่อ นี่ ศรัทธาลองฟังผ่อเน่อ คนตี้มีอายุนะ สว. เปิ้นว่านึ่ง นอนหลับ นอนหื้อเต็มอิ่ม นี่ บ่ได้นอนวันค่ำหรอก บ่ได้นอนเน่อ วันนี้จะไปดอยนางแก้วตำละ นอนเต็มอิ่ม สอง เคลื่อนไหวช้าๆ จะไปหุนหันพลันแล่นเน่อ คนเฒ่าเฮานี่นะ ลุกมานั่งอยู่ก๋างสะหลีก่อนนะ ไปผลาดผลิดลุกเต๊อะนะ มันจั่งขี้เมาโหนะ ไปฟ้าวลุกเต๊อะ นั่งก็เหมือนกั๋นเน่อ เข้าห้องน้ำก็เหมือนกั๋นเน่อ ใส่แคปตี้มันจาน่ะเน่อ ห้องน้ำบางคนมันมื่นนะ ศรัทธาเนาะ มันมื่นมันผะเลิดก้าอะนะ เคลื่อนไหวช้าๆ สาม ลดปริมาณอาหารลงเล็กน้อยนะ ไปกิ๋นนักแล้วไปลง โภชเนมตัญญุตา กินอาหารแต่พอควร ไม่มากไม่น้อย มัชฌิมปฏิปทา ไปมุมมามลงไป ตุ๊ลุงนี่กิ๋นบ่อยากเนาะ ก็แล้วมีข้าวหนุกงาสักงกเต้าโหเนี่ย ข้าวงายมันต้องกิ๋นก็ได้ ปูลายต่อแต่ ข้าวหนุกงานะ ปูบอกนะ ก็ได้ข้าวหลามไปสักสามบอกเนี่ย โอ้ ข้าวงายมันถามหานะ กิ๋นง่ายตุ๊ลุงอะ แล้วก็สี่ กินแบบผสมมากขึ้น นี่ ผสมหยังจะฮะ กิ๋นแบบผสมมากขึ้นนะ ห้า อาหารร้อน นี่ กิ๋นฮ้อนนะลุงเน่อ ไปฮ้อนแก่หื้อกะ กินร้อน ช้อนกลาง ล้างมือ นี่ นะ อันนี้นะ ไปลืมเน่อ ของอาหารตี้ว่ามันบูด มันสาบบูด ไปกิ๋น คนเฒ่าเฮานี่มันกิ๋นสะโละสะละบ่ได้นะ เอ๊ะ กำว่าสะโละสะละนี่มันหยังจ๊ะแม่น้อย คนเฒ่าเฮานั้นนะ กิ๋นสะโละสะละนี่บ่ได้ ตุ๊ลุงทองเปิ้นจั่งว่านะเนาะ อาหารร้อน ช้อนกลาง ล้างมือ นี่ หก ดื่มน้ำให้มากขึ้น นี่ กิ๋นน้ำนะ น้ำเป๋นยานะลุงเน่อ ลุกมาเจ๊านี่ตุ๊ลุงกิ๋นละนะ กิ๋นหลายพ่อง มันขับถ่ายตวยเนาะ ขับของเสียนะ ศรัทธาเน่อ กิ๋นอะไรไปกิ๋นนักล้ำไปก่า กิ๋นเป๋นโธ่ นักล้ำไปก็จะโถมปอดนะเนาะนะ ข้อตี้ 7 กินเกลือน้อยลง ไปกิ๋นจิมฮายนะ กิ๋นจิมนี่มันก็มันไปแป้ตับแป้ไตนะ กิ๋นเผ็ดล้ำไปก็บ่ได้ ข้อตี้ 8 อาหารเย็นก่อนหน้านี้เนี่ย อาหารเย็นก็เบาลงนะ ข้อตี้ 9 ออกกำลังมากขึ้น ออกกำลังกายลุงเน่อ ออกแกว่งแขนก้า แม่บุญพินบอกว่า หื้อเฮายกแขน 100 ครั้งนะ ตุ๊ลุงลองยกผ่อนะ ได้ 52 53 อะ มันปวดแขนอะ เปิ้นว่ายกตึงวันเนี่ย ปวดโต้ เจ็บป่วยเมื่อยไข้นี่มันก็ถามหา การออกกำลังกายนี่นะ จะไปนอนกิ๋นกิ๋นนอนนอน น่ะ มันจะตุ้ยเนาะ ก็ออกกำลังกายพ่อง ตุ๊ลุงก็ต๋ามแพทย์สั่งนะ ก็พักก่อนเน่อ ตุ๊ลุง เข็ม 3 นี่นะ มันจะหนักหน่อยนะ ไอ้น่ะ โอ้ ก็ฉีดแล้วคืน มีปฏิกิริยาใดๆ หรอ ปกตินะ กิ๋นยาพาราตวยเม็ดนึ่ง ข้อตี้ 10 ผ่อนคลายเน่อ ศรัทธา ผ่อนคลาย ปล่อยวางเน่อ นะ อันใดตี้มันหนักมันหน่วงก็ปล่อยวางเนี่ย หน่วยหนักก็หนักกิ่ง กำกึ๊ดยิ่งก็หนักใจ๋ ข้อตี้ 11 แต่งตั๋วปอดีขึ้นนะ แต่งตั๋วดีขึ้น จะไปซอมซอล้ำไปก่าเน่อ หวีผมเอ้ย ปวดตั๋วพองเนี่ย ปวดตั๋วผมโหยี่สุนบุญ อย่างปู่ขี้โยอะ อย่างปู่ยะขืน แต่งตั๋วดูดีหน่อยนะ ศรัทธาเน่อ แล้วก็ข้อตี้ 12 ยิ้มเสมอนะ ยิ้มเต๊อะลุงเอ้ย ยิ้มจริงๆ ยิ้มหื้อมันเส้งหน้าเนาะ ยิ้มจริงๆ ยิ้มเต็มหน้า ยิ้มอย่างปอใจ๋ บ่ยิ้มสะแยะนะ บ่ใจ้ยิ้มเยาะเย้ยนะ ยิ้มแย้มแจ่มใส สยามเมืองยิ้มเนาะ เฮายิ้มนี่นะ มันเป๋นก๋านลงทุนตี้ง่ายตี้สุดอะนะ บ่ต้องแป๋งหน้าจกมกไว้ใน ผ่ออย่างโง่โศก อันนี้ไผมันเข้าใก้เนาะ 13 ปอใจ๋นะ ปอใจ๋ ปอใจ๋ บ่ขัดขืนใจ๋ไผ มีความอยู่อย่างพอใจ๋ 14 ลืมอายุไปเลย โอ้ บ่าเดี่ยวนี้เป๋นว่าเฮาเฒ่านะ แก่เลยนะ จะมาเต๊อะนะ เฒ่าก็มัน ขอห้ามเจ็บป่วย ขอสุขภาพพลานามัยแข็งแรงก็ปอใจ๋ละนี่เนาะ ข้อตี้ 15 หาเปิ้นอู้เปิ้นคุยเนาะ สมัยครั้งเก่าก่อน โอ้ย สมัยเฮาเฮียนหนังสืออะเด้ ครูบอกว่าจะไปเมื่อไหนเนี่ย ก็ได้เปิ้นมาฉีดวัคซีนนะ ปุดตุ่มก้องครูค่อยหลังออกห้องแล้ว วิดลุงปองกันปึกปักปึกปัก ตรงปูมาก็มาด้วย หน้าเสาโฮง ปุดตุ่มเปิ้นฟาดอะ มัดมาอันนี้ ตี้อันเปิ้นว่า อย่าเป็นเยี่ยงอย่างเนี่ยกะ ก่อนนี้อันใดหรอก มันลึกปอนะ หาเพื่อนคุยไปนะ ข้อตี้ 16 มีความโรแมนติกเล็กน้อย เอ๊ะ มันจะหื้อโรแมนติกเนี่ย มีความโรแมนติกเล็กน้อย เนี่ย ข้อตี้ 17 งานอดิเรกเพิ่มเติม นี่ งานอดิเรกเพิ่มเติมเนี่ย แล้วข้อตี้ 18 จื่อเสียงและโชคลาภอ่อนแอลงเนี่ย มันจะอ่อนแอนะ เอ้ย อ่อนแอนะ อ่อนแอลง โชคลาภ ข้อตี้ 19 ลุงเอ้ย เที่ยวสักเล็กน้อย แอ่วไปพ่องอะกะ ต้องไปไก๋ แอ่วหมุนในคุ้มในโฮ่เนาะ ข้อตี้ 20 ดูแลจมูกว่ะ ดูแลจมูก ก็ว่าเปิ้นกักตั๋วนี่ เปิ้นจี้ฮูดังหมดนะ หมอเปิ้นนั้นซอกฮูดังนะ ข้อตี้ 21 เน่อ ดูทุกอย่าง นี่ ดูทุกอย่าง สุดท้าย ข้อตี้ 22 เก๋ไก๋ในวัยชรา นี่ ทำอารมณ์เบิกบานร่าเริงแจ่มใสเน่อ เหมือนสุมาเต๊อะเนาะ ตี้เอิ้นเอ่ยมา เหมือนแม่หลวงโอนน่ะ เปิ้นอารมณ์ร่าเริงสดใส ยิ้มแย้มแจ่มใส ใค่หัวคิกๆ อะ ก๋านเปิ้นโทรมาแต่ละครั้งนะ เดี๋ยวนี้มีแล้ว แม่หลวงโอนไปสวรรค์แล้วเน่อเนาะ เนี่ย เป๋นก๋านอนิจจังอายุวัย 86 นะ ทูลทองใจ๋เจ้าตุ๊ลุงผ่อ 83 เสียงยังดีอยู่เหมือนเดิมนะ เปิ้นจะส่งหื้อศรัทธาได้ผ่อนะ เป็นยาแก้ปวดนะ ยานอนหลับ นี่ ยาลดไขมันที่ธรรมชาติ ยาธรรมชาตินั่นแล้ว ฟังในหลวงเนอะ ยาธรรมชาติ ยาไตธรรมชาติ มันเทศเนอะ กินมันเทศเนี่ย มันจะคู่นะ ยังมีไปหลวงได้ จะคู่อันนั้นก่อนเนี่ย ไปเอาใบจะคู่มาหื้อแม่ก็เหรอ จะเอาหมกห้าเนี่ย ใบจะคู่เนี่ย จะคู่เฮาได้กินเนี่ย มาติดเขียวดีๆ นะ เอามาหมกขอลำ เอามานึ่ง เอามานึ่งขอลำนะ จะคู่ เอาเข้าจะคู่ไทยมาแถมแล้วเนี่ย มีจะคู่ไทยแถม เอาเข้า มีมันแก้วละแวก ก่อนนี่ยามหนาวเนี่ย เดี๋ยวหมกมันแก้วก็กินกัน โห ในมะขามอะ ฟ้าสนั่นฟันสะเทือนก็ไอ้น่ะ แล้วก็กินข้าวหนุงาเผาข้าวหลามครับ ก่อนมันปึ้งนะ ปวดแวดกองไฟตุ่มลุ่มแหละ ก่อนนะ เดี๋ยวนี้มันมีอ๋อเนาะ มันพอหนาวนี่ สอง ยานอนหลับธรรมชาติกล้วย โอ้โธ่ กินกล้วยนี่นอนหลับดีหรอ เปิ้นว่านะ สาม ยาทาผิวธรรมชาติ คาโมไมต์ เนี่ย มันแปลว่าหยังหนเนี่ย คาโมไมต์ สี่ ยาแก้หวัดธรรมชาติ มะนาวอะ ดูมะนาวแล้วเนาะ มะนาวอะ ข้อที่ห้า สมุนไพรกระเพาะ กะหล่ำปี โพโธ กะหล่ำตกรถนั้นจะธรรมดา ดูเป็นสมุนไพรว่ะ แก้โรคกระเพาะ บ่ได้โขกัน โขกะหล่ำปี ขิงเนอะ ขิงนี่ก็เป็นยานะ มีสรรพคุณทางยาแก้ปวดธรรมชาติ เป็นขิงเนอะ ตุ๊ลุงก็ตุ่มกินแล้วเหรอ ตุ่มกินขิงแล้ว มันจะเอาตุบๆ ก็แจน้ำฮ้อนกินแล้ว โต้โล่งคอดีนะ เอาอันปีนแห้งนะ ปีนแห้ง คือว่ามะตูมแห้งอะ อันนี้เป็นโอท็อปของปุนเนอร์ ตำบลศรีบัวบาน เสาหินปุ้นนะ แม่ครูปุ้นนะเหอะ ข้อที่เจ็ด ยาลดความดันเนาะ ยาลดความดันเนี่ย โลหิตแบบธรรมชาติ คือคลื่นฉาย เอ๊ะ ว่า เอ๊ะ จะคือคลื่นฉายอะ ของจีนเนี่ยกะ ยาลดไขมันธรรมชาติ ในฮอเทิร์น เฮ้ย อย่าเฮือมอะ เนี่ย ฮอเทิร์นนี่ ตุ๊ลุงผมจะฮู้จักอะ ไปเสาะหาที่ไหนหลวง ยาลดน้ำตาลธรรมชาติอบเชย นี่ อบเชยอะ ยาแก้อักเสบจากธรรมชาติคือน้ำผึ้ง ไอ้น้ำผึ้งเป็นละในโลกเนอะ กินไป น้ำผึ้งนี่นะ ยาระบายธรรมชาติคือพรุนกระเจี๊ยบ นี่ พรุนกระเจี๊ยบ วิตามินสตรอเบอรี่ธรรมชาติเนี่ย มันหายากนะกะ สตรอเบอรี่เนี่ยนะ เนาะ หน่วยแดงๆ เนี่ย ยาอายุวัฒนะคือองุ่นจากธรรมชาติแถมเหมาะ มีหลายอย่างได้ ผลไม้มังกรล้างพิษ โลหะหนักจากธรรมชาติ เนี่ย มังกรล้างพิษ ยาต้านมะเร็งธรรมชาติคือกระเทียมอะ โอ้ ปิ้นว่าหอมนี่ก็มีสรรพคุณทางยาเนอะ เนี่ย กระเทียมนี่ก็คือหอมเตียมนะกะเนาะ ข้าว น้ำข้าวบาร์เลย์นะ น้ำข้าวบาร์เลย์ป้องกันอาหารบวมน้ำตาลธรรมชาติว่ะ ยาทาผิวธรรมชาติ หัวไชเท้าขาว เอ้ย หัวไชเท้าขาว บ่จะหื้อหมู่ ตุ๊ลุงก็บ่ฮู้จัก ก็ว่าไม่ลงฟังอะ ว่าขนาดเฮายังบ่ฮู้จักอะไร ไม่ลงแต่ฮู้จักอะ สับปะรดนี่ไม่ลงฮู้จัก สับปะรดอะ แปลว่าหยัง สับปะแนดนะกะ สับปะรดธรรมชาติช่วยย่อยนี่นะ ยาบำรุงปวดจากธรรมชาติ นี่เป็นตัวฝรั่งนี่มันจังว่า และก็น้ำส้มสดชื่น ต้านความเมื่อยล้าจากธรรมชาตินี่ อ่ะ ตาเอียนี่ อันนี้นะ เป็นสมุนไพรเนอะ อันนี้น้ำหน่อยลงนะ โอ้ เวลาตุ๊ลุงไปเลอะ เดี๋ยวเตียธรรมแต่ก็มันจะเหมือนวันนี้เตียธรรมเมืองนะ เนาะ มีวิชาเหมือนมีทรัพย์ ก็เดี๋ยวก่อน ความจริงข้อความในนี่มีจะหลายนะ พระครูชัยพองกา อาจารย์วิศวัตรพองกา แม่ทองคำ พรหมมินทร์กันเนี่ย เปิ้นส่งมานะ 20 อย่างทั้งนั้น 20 บทเรียนชีวิตที่เริ่มเข้าใจเมื่ออายุนักขึ้น นี่ ข้อที่ 1 เวลาชีวิตเฮาลดน้อยลงไปตึงวันตึงวัน สักวันก็เปิ้นจะเปลี่ยน พ.ศ. แถมแล้วนะ ควรเลิกเสียดายอดีตได้แล้วนะ โอ้ เสียดายยามหนุ่มยามกำเนาะ นั่นน่ะ ที่เฮาได้ทำงานอันนี้อะ อดีตที่ผ่านไปมันแก้ไขไม่ได้แล้ว สอง ความสุขบ่ได้เกิดจากมีเท่าไหร่ แต่ความสุขอยู่ที่ความพอเมื่อไหร่เนี่ย เฮาปอเมื่อใดเนี่ย คนเฮาเนี่ย อย่างเปิ้นว่าคนเฮา เมืองปอมันตึงเมียไอ้นะ เมืองปอมันตึงเมีย ถ้าแต่ปีนั้นแต่จ้ะนะ ข้อที่สาม มีภพ มีพราก มีจาก มีจร มีลา นี่ เป็นธรรมดาที่จะต้องเกิดขึ้นกับเราทุกคน แต่กันเนอะลุงเนอะ ฝึกหื้อชินไว้ในวันนี้ เพราะว่าวันหน้านั้นเฮาก็จะได้ลากันอย่างแน่นอน นี่ ตุ๊ลุงก่อนนี่ยังมาปิ้นตูนะกะ เดี๋ยวก็ปิ้นตูแล้ว อันพี่ตายแม่เนาะ กึ๊ดว่า โอ้ เปิ้นก็ปิ้นพยาธิอัมพาต กึ๊ดในใจเสมอว่า สักวันนี่อีแม่จะต้องจากเฮาไป ก็ไปแต๊ ใช่นะ เฮาต้องฝึกไว้นะ ฝึกไว้ว่า สักวันกันเปิ้นก็เฮาอะ มันตึงจากกันไปแน่นอน เหมือนที่เฮาว่าขบวนรถไฟชีวิตอะ เปิ้นขึ้นมาสถานีนั้นก็ขึ้นมาแล้ว ลงไปก็มี ลงจากสถานีไปก็คือว่าล้มหายตายจากกันไป บางทีนี่ คนอยู่เคียงข้างเฮาแต๊ๆ นะ ลุกไปให้ก่อน นี่ เหลือแต่ตี้นั่งเป่า เรือรถไฟแห่งชีวิตเนาะ ข้อที่สี่ สิ่งใดที่เฮาควบคุมมันบ่ได้ สิ่งนั้นกำลังสอนเฮาปล่อยวางเต๊อะ ปล่อยวางเต๊อะ มันสอนบ่ได้ เหมือนลูกมันหลานเฮาที่มันฮ้าย มันลึกเนี่ยนะ สะดาเนี่ย ปล่อยมันไปเต๊อะ กันมันหมดเฝ้า มันตึงปิ๊กมาเนี่ย มันเปิ้นว่าโป่นขอดเนี่ยเนาะ กันเฮาตุ๊กข์กับกึ๊ดกับหยังลำไปนะ มันยังเหมือนดั่งใจเฮาเอ้ยนะ ปาพยาธิเข้าโตเก่านะลุงเนอะ ปล่อยมันไปสุดควันมันเนาะ เฮาหันมาหลายๆ นั่นนะ สะดา ปุถุมก่อนนี่มันเป็นวัยรุ่นเป็นบ่าวนี่ฮ้ายใบ้ฮ้ายบอด โศก ปุโตโศก ฮอปี้ฮอน้อง ป้อแม่ว่าหยังก็บ่ได้ เฮ้อ ก้องไปได้เมเนี่ย มาก้านเมแค่แหละ มีนะ สะดา สำเตือนนะ ปุโต ปี้น้องว่าหยังบ่ได้ เฮ็ดเถงป๋องป๋อง ไปได้เมแล้ว เฮ้อ ไปก้านเมให้แค่แหละนะ มันมีตัวแปรเนาะ ข้อที่ห้านะลุงเนอะ ไผจะโอดหยังก็เรื่องของเขา เป็นสิทธิ์ของเขา แค่เฮาฮักษาใจเฮา บ่หื้ออิจฉาริษยาไผๆ ก็ปอละ แต่กันเนาะ บ่ต้องไปอิจฉา บ่ต้องไปคอยไปโยนเปิ้นนะลุงเนอะ ข้อที่หก บ่มีไผเก่งไปเฮ็ดกู้อย่าง บ่มีไผกระจอกไปเฮ็ดกู้เลิง ถ้าเฮามีเลิงเก่งและบ่เก่งปะปนกันไป นี่ มันก็เก่งไปเหมือนกันนะ ข้อที่เจ็ด อย่าไปกึ๊ดเกิน อย่าไปกึ๊ดหนักเกินวันนี้นะ เพราะว่าบ่ฮู้ว่าเฮาจะถึงไหม ทำหื้อดี แล้วก็ปล่อยวางก็ปอ นี่ ข้อที่แปด หัดว่าช่างมันเต๊อะ ช่างมันเต๊อะนะ ถ้าว่าเป็นไทยว่า หัดช่างแม่งบ้าง หัดช่างแม่งบ้างไอ้นะ กับบางเรื่องในชีวิต เพราะบ่มีหยังตี้จะเป็นไปตามความประสงค์ตี้เฮาคาดหวังไปได้ตลอดหรอกนะ ข้อที่เก้า ชีวิตเสียใจได้แต่อย่าเสียดาย เนี่ย เสียใจบ่นานก็หาย แต่เสียดายทั้งชีวิตก็ยังคงอย่างนั้น นี่ เอาข้อตึก 10 แล้วเนอะ ลุงเนอะ มันเวลาเฮาบ่ปอละ เดี๋ยวจะติดทำอยู่ มันมี 20 ไงเนาะ เอาไว้ให้ก่อนเนาะ ข้อที่ 10 สุดท้ายนะ ไม่อยากเสียดายชีวิต ชัดเจนกับตัวเองได้แล้ว นี่ ชัดเจน ชัดก็ชัดเจน บ่เจ็บก็ชัดเจนนะ ไม่เจ็บก็ชัดเจน แต่มันยังดีกว่าชีวิตหาราคา ที่คาราคาซัง นี่ คาราคาซัง เอาให้ดีก่อนนะลุงนะ เดี๋ยวมันจะไม่มีเวลาพอ จะเทศน์ธรรมก่อน มีวิชาเหมือนมีทรัพย์อยู่นับแสน มันพิจารณา เดี๋ยวก่อนนะ ตุ๊ลุงลืมเปิดไฟแถมดวง อ้าว อันนี้ธรรมได้รับจากอาจารย์ท่านพระอาจารย์พระครูอภิวัฒนวิกรมเนี่ย เปิ้นส่งหื้อมาตั้งเมื่อปี 60 แล้วนะดู ตุ๊ลุงก็เทศน์หลายรอบละ มันพิจารณา มีวิชาเหมือนมีทรัพย์ ลองฟังบ่เนี่ย พี่หนานเหลิม พี่หนานเหลิม เอาพี่หนานเหลิมเหมือนกันเนาะ พี่หนานเหลิมมาอาราธนาธรรมกันเหรอ พรหมาลัยตนองอาจปราบ ต้องเต้นวิมานทอง ธรรมอันใดดี ทะละทะลอง ตามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเน่อ ฟังไปหลับไป เดี๋ยวจะมาสรุปธรรมหื้อฟังนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจารีสุขัง เสติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่กองบุญ อันจักหนุนส่งอยู่ หื้อได้อยู่สวัสดี บุญปามี ปาณีคลาพราก หื้อได้ป๊นจากอบาย ต๋ามดังพระบุญภาย ตี้ไว้เตสนาไว้เป๋นทารา ปุญญัง อปายาสนะชนัง ปุญญัง อันว่าบุญอันนี้ไส้ ฮับอบายได้ดีหลี ยามดับอินทรีย์คลาพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในตี้ผาเสริฐเกษมใจ๋ ปาณีไก๋หลีกเว้นหลบจากตังเส้นอบาย ต้านตังหลายน้อยใหญ่ ต่างกึ๊ดใคว่หันต่อหันตัน จึงปากั๋นมวลหมู่เข้ามาพร้อมอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบัดข้อกองธรรมบัดนี้แด่เต๊อะ กิระ ดังได้ยินมานี้ไส้ต้านเล่า ไว้ว่าเมินมายังมีจายอนาถาอ่อนน้อย ป้อแม่คลาคลาดคล้อยวำวาย จุมมาต๋ายายปู่ป้าตังหมู่นาวงศ์ยาย บ่มีใผสักผู้จักข้ามสู่ลุ่มลา ยามไก๋กาไปสู่ยังตี้อยู่เฮือนเขา เปื้อขอเอาข้าวน้ำมาพริกเกลือพร่ำตำมี เขาก็มาจ๋ำหนีบ่จา จุมแจ้งด่านานาว่า บ่ใจ้วงศาลูกเต้า บ่ใจ้เจื้อเผ่าวงศ์ใหญ่ จายเข็ญใจ๋น้อยอ่อนน้อย ก็มาหน้าต่ำมาหมองต่ำก้อยเหลือหลาย ก็พลันพายลาพรากหนีไปจากเกหา ไปลุ่มลาอยู่เฝ้ากับต้านเจ้ามหาเถร ยอยงเกณฑ์ข้าวน้ำปฏิบัติพร่ำตวยไป บ่นานเต้าใดแต๊ไส้ มีป้อก๊าเฮือใหญ่พดมา มันก็มาจ๋าบอกเล่าหื้อต้านเจ้ามหาเถร ว่าข้าเป๋นคนเข็ญก๋ำพร้า ใค่ไปก๊าเมืองไก๋ แอ่วเตียวไปต่างด้าว หลายเขตต้าวราชธานี กั๋นว่าบุญข้ามีมาไขว่ โจคลาภใหญ่มาปาน ได้เงินคำคานหลายหลาก เตี้ยงป๊นจากเคืองเข็ญ มหาเถรฟังแล้วก็มีใจ๋ผ่องแผ้วผานี คำมาขากูลมีแต่ได้ นับอันได้ปอปาน ก็มายื่นปั๋นบ่จา หื้อจายก๋ำพร้านำไป แล้วก็ไขสอนเล่าว่ายามไต่เต้าพลันพาย หื้อไปซื้อขายต่างห้อง ตกอยู่ต้องเมืองไก๋ ไปเมืองใดเป๋นแก่นเมืองไม้ เมืองนั้นแม่นเป๋นหลวง อย่าเยียะตั๋วแผกหมู่ หื้อพร่ำฮู้ประเพณี จึงสวัสดีมีโจค จุมตุ๊กข์โศกนี้ก๋ายจา ยเข็ญใจ๋อ่อนน้อย ใจ๋จื้นจ้อยนำนา เหตุได้คำมาก้าใหญ่นับ อันได้ปอปัน จึงอภิวันก้มเกล้า ลามหาเถรเจ้าบัดเดียว แล้วก็ออกเตียวเร็ว บ่จาไปสู่ต้ากงกา แล้วใค่จ๋ากล่าวอู้ หื้อนายเรือฮู้ต๋ามมี เถิงยามดีมาไขว่ ยามโจคใหญ่มาเติง มาเรือนำนาน้อย ใหญ่น้อยก็ได้ 500 เป๋นหมาย ก็พลันผายไวว่อง ไปต๋ามต๊องวัง ตานเหิงเมินนานแต๊ไส้ นับอันได้เดือนปาย จึงพลันผายไปรอด เข้ายั้งจอดเซาซา แดนปาลาเมืองกว้าง ตี้จิ่มข้างวังไส้ เอาปัจจัยเครื่องกาบมีพร้อมหน้า นำออกมาวางต๋ามยายหยาด บนก๋างหาดดอนทราย คนญิงจายใหญ่น้อยมา เป๋นถ้อยเป๋นจุม ต่างก็มาซุมมายื้อผ่อเยื่อ พ่องก็มาซื้อเอาไป พ่องก็มาซื้อเอาไป พ่องก็คว้าใบแผ่นผ้า มาแลกเครื่องงา จุมจันทน์ผ้าต๋าม ใผมันใค่ได้ มีพร้อมไขว่นานา ส่วนว่าจายอนาถากำพร้า บ่จ้างก๊าแลขาย มันก็พลันผายเตียวต้องแอ่วไขว่ ห้องเวียงไจย ซ้อสอดไปจะไจ้ ก็ไปปะใส่ปุโรหิตาจารย์ ผู้ชำนาญจบจอดฮู้แจ้ง ยอดมนต์ใจ๋ ก็เอาคำใส่ก้าใหญ่ นับอันได้ปอปาน อันมหาเถรปันนั้นเล่า หื้อแก่เจ้าหมอเฒ่าปุโรหิตา เรียนเอาคาถาวิเศษสาตรเพทอุดม คือเป่าลมอันใหญ่ เป่าใบไม้เป๋นคนเป่า เป๋นฝนเป๋นน้ำ มีพร้อมพร่ำจุประก๋าน กันว่าจายคนผานยากไร้ เรียนจบได้ดั่งใจ๋ ปุโรหิตาจารย์ก็ไขตานต่อ ว่าดูราเจ้าน้อยหน่อคำใจ๋ มนต์คุณหลายนี้ไส้ เจ้าอย่าได้ลาสาทุกเวลาค่ำเจ๊า ก๋านนิ่งเล่าตังวัน ว่าอย่าหื้อมันได้จาก หรือว่าหื้อพรากหายสูญ จักเป๋นกุณส่งอยู่ หื้อได้อยู่สวัสดี ยามนักมั่งมีข้าวน้ำ วัตถุพร่ำปัจจัย หื้อมีใจ๋จมจื้น ยกยอยื่นยอตาน แก้วสามประก๋านคุณใหญ่ อย่าละไว้เสียไกล โบราณไขบอกเล่า หื้อว่าสิบจีน บ่เต้าว่าตั๋วปลา 10 ลุงตาปูปลา ตังสิบบุญนาอาวอา บ่เต้าสองขาป้อแม่ อันมีคุณแก่เดิมมา 10 ปิตามารดานั้นเล่า ก็ยังบ่เต้าผัวเมียผัว จักงาเป๋นปัดปัวอยู่ไกล ยามเมื่อยไข้หนาวใน 10 ผัวเมียเตียมใจ๋ 10 ผัวเมียเตียมใจ๋นั้นไซร้ ยังบ่เต้าคุณใหญ่สามประก๋าน อันเจียงคานหลายหลาก ปาป๊นจากอบาย ขอต๋นคำใจ๋จ๋ำมั่น หมั่นกึ๊ดดั้นก๋านนิ่งหา จายอนาถายากไร้ ก็รับคำได้ตามกำ ก็ยอมเมื่อตำตั้งกล่าว ลาปะโล ลาปะโลหิตา เฒ่าครูตนแล้วถอยหน ไหว้หน้า มาสู่ต้ากงกา บอกใครจะกล่าวอู้หื้อแก่ผู้คน หื้อแก่ผู้คนใด ทัดนั้นไปบ่จะจุมป้อกาตังหลาย ก็พันพายปิ๊กปอกไหว้หน้าออกคืนหลัง มาถึงยังต้าเก่าก็จอดเรือเล่ายาย ยายเรือพันนาเรือมากมายบ่น้อยมี 500 เป็นตะลา คนนำหนามวลหมู่ต่างปอกสู่เรือนตนใจยา ส่วนใจทาลนยากไร้ก็ไปไหว้มหาเถร ตนเป็นครูเก่าเลี้ยงตัวเก่าเมินมา มหาเถรก็จะถามเล่าว่าตั๋วแห่งเจ้าคำจาย ได้พันพายไปก้าในต่างหน้าแดนไกลอันใด อันใด อันใดนั้นไซลือของน้อยใหญ่ได้จา มันก็มาจ๋าบอกเล่าว่าข้าแด่เจ้าอาจารย์ ข้าคนผ่านบ่ ข้าคนผ่านไปก้าในต่างหน้าแดนกายแดนตา ในต่างหน้ากายตาของนานาน้อยใหญ่บ่หอนใดอันใด ข้าเต้าไปเรียนได้ยังมนต์ใหญ่คุณนาม อันว่าคำก้ามากนับได้แต่หากปอปันอันท่านปันแก่ข้า เหือไปก้าตามลายข้าเอาไปถวายตอบเล่าแก่ปโลหิตาเจ้าอาจารย์ ผู้จำนานจบมาจอดสอนยอดมนต์ยำว่า อันว่าคำอันนั้นสาย หมดเสียงไขว่ดีหลีข้าจึงได้หนีปิ๊กปอกไขว่หน้าออกคืนมา ของนานาน้อยใหญ่จึงบ่ได้อันใด เจ้าสินใสผู้เฒ่าฟังมันเล่า ใครจะพิจารณาขวาดลู่ ลวดดักอยู่ได้ได้ก็มีหั้นแลนา ตัดแต่นั้นไปบ่จะจุมป้อก้าตังหลาย เซาะขัวยาย เซาะขัวไข่ได้อันใหม่ก็ใส่ไว้ยังเรือตน ยังเต็มตน เต็มตันเรือ เพื่อไปขายลายล่องไปสู่ห้องแดนไกล เถิงยามใจมาลอดเรือนั้นอันจอดเป็นสายลวดอยู่บนดอนทรายปางเป่า น้ำแห้งเล่าลาหัน น้ำแห้งเล่าหายหน จุมหมู่คนจากลากเรือว่าบ่ เรือก็บ่พลากดอนทรายลีบ แม่นลีบปนหลายบ่น้อยนับอันเป็นร้อยเป็นปัน เขาก็มาซุมกันจากลากเรือนั้นก็บ่พลากคดไหล ยึดนาง ยินนางงืดใจจูผู้ลวดเฝ้าอยู่ได้ได้ ส่วนอันว่าคำจายกำพร้า ไปอยู่ต้ากงกาหันนานาว่ายายหยาดอยู่บนหาดดอนทรายลีบปนหลายมวลมาก ก็บ่อาจลากคดไหล จึงจะไขเยาะย้าย จึงจะไขเยาะย้ายดังกองไขว่อานาว่าสู่เจ้านานาหลายแล ดังต้านแห่ครัวตานาลีตังลีปนหารไพร่ไตตั๋วสูงใหญ่ได้ได้ แรงบ่หลายสักกาก บ่อาจจักลากเรือไปเหือไขไลจูผู้ เขานั่งอยู่มองเงา กันว่าตั๋วแห่งข้าไก่ กันว่าตั๋วเฮาเข้าใก้ เป่าลมใส่สะปัน หื้อได้หันต่อหน้ามอก เฮาอ้าปากผิว เรือก็เตี้ยงปิวลอยล่องมาไปตกฮ่องกงกา คนนำหน้ามวลหมู่ฟังมันอู้ไขปาน ต่างปากั๋นโขดไม้ยับมันไว้บัดเดียวนำไปเร็วรีบเฮาว่า ไว้ตันเต้าผู้บานว่าใจคนผ่านกำพร้าดู ด่าตู่ข้าตังหลาย ด่าพระผายมาลอดเถิงเต้ายอดภูมิ มันบ่ดีแต๊สูดควรลงโต้ษเถิงตาย ขอต้านบุญผายอย่าได้จา หื้อมันหื้อนำไปฆ่าปัน สัปปันเจ้าหอจันทร์ยศใหญ่ ก็บ่กึ๊ดไขว้ต๋ามธรรม ได้ยินกำเขากล่าว ก็ฟั่งฟ้าวปงปัน หื้อนำมันไปฆ่า ได้ความหน้าวำวาย คนตังหลายมวลมาก ก็จักลากมันไป มันก็ไขบอกเล่าว่า ข้าจักฆ่าเขามรณา ขอไปจากกล่าวอู้หื้อปู่ป้าฮู้ต๋ามลาย คนตังหลายใหญ่น้อย ก็ต๋ามถ้อยกำมัน ก็ปากั๋นผายผันไป ลอดยังตี้จอดเกหาแอ่วว่า แห่งเอาอาปาปู่หื้อมา มันก็อู้ไขปาน ว่าหื้อปงปันน้อยใหญ่ฮู้แจ้งไขว้ต๋ามมี เขาก็ไขว่าตี๋ตอบเล่าบ่ ว่าบ่ใจ้เจื้อเผ่าวงศ์ยาย เป๋นลูกใผก็บ่ฮู้ อย่ามาอู้อำพรางเอางามมาต๋น จายลามกำพร้าก็ไหว้หน้าคืนสู่ แล้วก็ไปจ๋าบอกเล่า ว่าขอไปลาเจ้ามหาเถร อันต๋นเกยเกณฑ์ข้าวน้ำวัตถุพร่ำปัจจัย ได้อาศัยต้านเจ้าตั้งแต่เก๊าเมินมา เขาก็ปากั๋นไปสู่ยังตี้อยู่มหาเถร จายคนเข็ญยากไร้ก็ไปขาบไหว้วันตา ไขกิริยากล่าวอู้หื้อมหาเถรฮู้ความใน มหาเถรก็ไขบอกเล่าว่า จุมสูเจ้าตังหลายได้ยับจายผู้นี้ไว้ มีว่ามันมีโต้ษใหญ่ควรตาย มันเป่าเรือละ มันเป่าเรือหลายน้อยใหญ่ เรือก็บ่ เรือบ่ได้ขดไหล เรือมันไขบอกเล่าบ่ตันเป่าต๋ามกำ คนหนานำน้อยใหญ่ก็ขาบไหว้วันตา ว่ามันเต้าจ๋าบอกเล่า ยังบ่ได้ตันเป่าแต๊ดีหลี มหาเถรเจ้าก็ไขว่าตี๋กล่าวจีว่าหื้อแจ้งถี่หันสาย ว่าสูจุ่งเอาไว้อย่าจะนำไปสู่ยังต้าสัปปาน หื้อตั๋วมันเป่าผ่อหื้อแจ้งต่อสายต๋า กันว่านาวาหลายหลากบ่กล้าปรากฏหลาย จุ่งเร็วไวข้า ข้ามาข้า หื้อความนาดับขัน กันว่าตั๋วมันนิสัยเป่าเรือได้ดังหมาย สูตังหลายจู้ผู้จุ่งกึ๊ดฮู้หันกุณ จ้วยกำหนุนส่งอยู่ หื้อมันได้อยู่สวัสดี จุมนาคนมีหนุ่มเฒ่าฟังมหาเถรเจ้าไขปาน ต่างก็ปากั๋นทุกต๋นจู้ผู้ต่างเข้าต่างคำสู่อาสา นำจายอนาถากำพร้า ไปสู่ยังต้าบัดเดียว แล้วจะเหลียวบอกเล่าหื้อมันเป่าลองจามนะ ต๋นจายลามยากไร้ก็เป่าใส่สัปปานเรืออันนั้นบ่น้อย มี 500 เป๋นหมาย ป ป๊นดอนทรายไวว่องไปตกต่อต้องคงคา คนนำหน้ามวลหมู่ได้อันได้รู้และหันต่างปากั๋นจมจืน ปีติตื่นนานำเอาเงินคำบาทใต้มาของใจ๊จะมานานา ต่างนำมายกยื่นด้วยใจ๋จื้นยินดี ใจ๋เครื่องขีกั๋นอยากลวดได้ป๊นจากตางผาน มีเงินคำคานหลายแหล่นา เข้าน้ำแผ่ถมนาจุมมาญาติกาปู่ปาตังหมู่นาอาวอา แต่เดิมมาเมื่อก่อนบ่ฮู้ซ่อนเสียใน ก็ปากั๋นไหลเข้ามาสู่ไขเก่าอู้ต๋ามลายว่าเป๋นตายายปู่ปา เป๋นเอาหน้าวงศ์วรรณ เป๋นลูกหลานหน่อเนื้อ เป๋นเผ่าเจื้อวงศ์ใหญ่โบราณไขบอกกล่าวแก่ หากแม่นแต๊ดีหลีว่ายามเป๋นดีมีแต่ปู่แต่ปายามตกต่ำจะทาลนปู่ปานึ่งคนก็บ่มีว่าอั้นบ่อย่าจั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษจาห้องเหตุ มีวิชาเหมือนมีทรัพย์ก็บังคมสมเร็จเสด็จ สาธุ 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 ไอ้โวยไปก็หาหลวงนะ หลวง หลวง หลับไปละกา อยู่ว่าหลับละหูกันจาน ให้เอาปีบกันนี่ ยายพร โอ้ ขนาดมายำไฟนะหลวงนะ ว่าจะโวยนะ ดู เวลาก็ไปปออะนะ จะสรุปธรรมอันนี้นะ หมายความว่าอี้เนาะ มีเนื้อหาสาระว่ามีป้อจายคนหนึ่งนะ เป๋นหนุ่มแถวจายรามเนี่ยนะ เป๋นลูกกำพร้า ป้อแม่ก็ต๋ายละหมด ไปปึงป้อปึงแม่ ไปปึงอุ้ยปึงป้านะ เอาว่าไผบ่ยินดีจืนสู่ ไล่มันหนีว่ะ ไป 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 มึงจะเป๋นลูกเป๋นหลานของอันข้าเขานี่ เนี่ย ไป ไปหนีไกลๆ ไปมาขึ้นเฮือนมานี่ เอ้ยนะ ไปเฮือนหลังนั้นก็เหมือนกั๋น ไป อู้ ก็เขาเยียะว่าอี้ เฮาก็เป๋นน้ำเกิดหินเกิด เป๋นจายาขกูลเดียวกั๋นได้ เพียงแต่ว่าป้อแม่ต๋ายละนี่นะ จายกำพร้าก็อยู่ม่วนอกม่วนใจ๋ เตียวเข้าป่าไป ไปฮอดอาสรมของ แต่ว่าวัดก็บ่ใจ้ก้าเนาะ ไปอยู่ตวยอันพระมหาเถระว่ะนะ เป๋นขโยมอะเนาะ เอาไปยกน้ำเข้าเกณฑ์ อยู่ตวยเปิ้นหั้นเหิงเมินนาน มีอยู่หั้นวันหนึ่งนี่ จายตุ๊กตายากจนนี่นะ ก็ไปหันป้อก๊าซาลาเปา ซาลาเปาอะ ป้อก๊าซาเปา มีเฮือหลาย มี 500 ลิ่ม มีเฮือ 500 ลำ เปิ้นจะไปก๊าไปขายต่างถิ่นต่างแดนก็ขออาศัยลาเนาะ ข้าพเจ้านี่กึ๊ดว่าจะไปอันต่างบ้านต่างเมือง ไปเสาะหาวิชาความฮู้เน่อ ต้านมหาเถรก็ดีอกดีใจ๋ เอ้า มีหนึ่งคำนี่ 1,000 นะ เอาไปเน่อ นี่นะ เอาเป๋นก้าเดินตางไปก๊าไปขายไปเนี่ย จายกำพร้าก็ขออาศัยขี่เฮือโตยเปิ้นไป ว่าปูดโตไปมันจะเจียวๆ เนี่ย เดินไปอะ ไปฮอดหาดดอนทรายก็ปูดโตเปิ้นก็ตั้งโคก๊าโคขาย พ่องก็มาซื้อผ้าซื้อโค พ่องก็มาซื้อแหนบ พ่องก็มาซื้ออันนั้น มันเปลือะเปลือะหรอกเนาะ แต่จายคนนั้นนี่ใฝ่หาในการก๊าการขาย เตียวแอ่วไปผ่อบ้านผ่อเมือง ไปปะใส่ปโรหิตาจารย์เฒ่า ปู่ปโรหิตาจารย์นี่เป๋นคนตี้ว่าจบศิลปคุณ กุณยำกุณใหญ่นะ ไปเฮียนวิชาความฮู้ ไปเฮียนเวลาเป่าเนี่ย เป่าลมกา เป่าใบไม้เป๋นคุณก็ได้วะ เป่าหื้อเป๋นฝุ่นก็ได้วะ ดู จบวิชา ว่าดีก็เฮือเปิ้นจะปิ๊กแล้วก็ปิ๊กมาโตยเปิ้น ปิ๊กมาโตยเปิ้น อาศัยเฮือมาโตยเปิ้น เมื่อมาถึงนี่ก็ไปกราบมหาเถร เปิ้นก็ถามว่าไปก๊าไปขายไปซื้อหยังมาพ่องนี่กะ ข้าพเจ้าบ่ได้ซื้อได้หาหยังแล เพียงว่าไปเสาะหาวิชาความฮู้มาใส่เนื้อใส่โต พระมหาเถรเปิ้นก็ฮู้ในใจ๋ละนะ แล้วทีนี้ป้อก๊านายขายตังหลายเอาเฮือไปจอดก้า 500 ลำกั๋นนี่เนาะ ปะน้ำมันลุงกั๋น น้ำมันแห้งละก้า ซื้อโคมาใส่ติ๋มเฮือแล้วนี่ ปุดโต้ จ้วยกั๋นจักกั๋นลากก็บ่ขยับเขยินว่ะ เฮือตังหลายน่ะ ทรายมันดูดลูกน่ะ จายคนนี้ก็ โอ้ ใค่ลองภูมิกั๋นเนาะ คนเนี่ยอยู่อย่างปอย อย่างเปิ้นปอยหลวงนี่ คนเป๋นร้อยปู้นนี่ ว่าตะอี่บ่ได้ โอ้ อกปอว่าขาปอแบกแต๊ๆ นี่ว่ามีก๋ำลังอะ ปิ้นข้าเนี่ยเป่ากำเดียวเนี่ย ปุดตกอยู่น้ำทะเล ไปว่าอี้จะเปิดกั๋นนะ ปุดโธ่ หมู่นั้นนี่มันสู้เนี่ย นี่ประมาทกั๋นด้วยนะ เนี่ย มึงปิ้นใผเนี่ย ไปยับกะ ยับไปหื้อเจ้าอันเหนือหัวกะ โอ้ หมอนี่มันประมาทะ มันประมาทเน่อ หาว่ามันจบชิบ หาว่ามันเป่าเฮือก็จะปิวอะ เจ้าพญาเจ้าเมืองก็ถามสี่ถามห้าก็โขดไม้ เอามันไปประหารเนี่ยเนาะ จายคุณตุ๊กตะว่าโวยให้หน่อยนะ เวลาไม่ละ จายตุ๊กตะยากจนนะ ก่อนตี้จะต๋ายข้าขอไปลาปี้ลาน้องกั๋นเน่อนะ มันก็ไปลาป้าลาอา เอาอาปี้น้องมัน ปุดโธ่ ใผเอาเนี่ย มันคุณบ่ดี มันนึ่งบ่ดีนะ เอ้ย เอาไป ไป มึงจะเป๋นลูกเป๋นหลาน เนี่ย ซ้ำด่าผักใสไล่ส่งอะนะ ก็กึ๊ดใจ๋ได้ เดี๋ยวอันก็จะไปขาบไหว้พระมหาเถระตี้เกยอยู่กับเปิ้นเนาะ เนี่ย ก่อนต๋ายนะ เนี่ย หมู่ป้อก๊าสำเภาตังหลายก็เอาไปตี้มหาเถร มหาเถรก็ถามว่า สูเขา แล้วก็อัน มันว่ามันเป่าได้ เป่าได้ สูเอามันทดลองผ่อลอเอกอะ เอาไปฟังไปฆ่าไปแก๋งมันเตอ ลองหื้อมันไปทำต๋ามตี้มันว่าแล้วมันได้เอกอะ โอ้ เขาก็กึ๊ดใจ๋ได้ เอาไป ลองไป ลองไปเป่าผ่อลอ มึงลองไปเป่าผ่อลอ จายตุ๊กตาเนี่ยก็ร่ายมนต์อะ ร่ายมนต์จบศีลพระคุณ กึ๊ดเถิงครูบาอาจ๋ารย์ตี้เปิ้นสั่งเปิ้นสอน ศีลประสาท สารพัด ศีลธรรมมาเนาะ ตี้เปิ้นประสิทธิ์ประสาทวิชาความฮู้ กึ๊ดเถิงครูบาอาจ๋ารย์นี่กั๋นเนาะ เดี๋ยวก็เป่า ปุ๊บ นี่นะ โปดโตเฮอตังหลาย ปิวตกน้ำทะเลว่าดู โปด ต๋อนนั้นนี่ก็ครูอัน ป้อก๊าสำเภาตังหลายก็ยินดีจื้อสู้ เอาเงินเอาคำมาปันเนาะ โปดโตก็จายตุ๊กตานั่นก็ป๊นจากตังตุ๊กข์ยากไร้เข็ญใจ๋ เป๋นคนมั่งคนมีกำแล้ว กำนี้ก็โปดโต หน้าสะหลอนมาแล้วนี่ ปู่ป้าน้าเอาอา ทีแรกมาฮับเป๋นญาตินี่ มากั๋นเป๋นลาย เป๋นลายว่าเหมือนเปิ้นถูกหวยอะ ถูกหวยกั๋นเดี๋ยวหมอนึ่งมานี่ก็ จ้ะ เวลามีนี่ปุโรมีเก้าป่า 10 ป่า เวลาตกถอยจ้านะ เวลามังมีถูกหวยรวยแชร์ก็ฮ้อง ป้อเล้ง ป้อเล้ง มันใครอยากกิ๋นเหล้าตวยก็ เนี่ย ศรัทธาญาติโยมเนาะ เนี่ย ก็เลยมาเสนอ ปิ๋นป้า ปิ๋นลุง ปิ๋นอานา ปิ๋นจายาคกูล นับปิ๋นหลานน่ะนะ นับปิ๋นหลานน่ะ มีเงินเปิ้นก็มีฮ้องว่าปิ๋นน้อง มีทองเปิ้นก็ฮ้องปิ๋นปี้นะ ศรัทธาเนาะ เอาตะเอียดเนอะ ลงเนอะ จบแบบง่ายๆ เนาะ เรียกว่ามีวิชาเหมือนมีทรัพย์อยู่นับแสน เข้าของเงินคำ สัมปติมีเงินมีทองกินฮู้เส้ง แต่วิชานี่กินบ่เส้งเนอะ ศรัทธาเนอะ วิชานี่กินบ่เส้ง ตุ๊ลุงทองเปิ้นว่าอั้นนะ เปิ้นว่าตุ๊ลุงทองนี่เอาดีอย่างเดียวน่ะ คือเตะตุ๊จก กินได้ตลอดปีอะ เปิ้นตึงมาเอาอันใดอันหนึ่งไว้ก่อนนี่นะ กินตลอดปีน่ะ มีวิชาเหมือนมีทรัพย์อยู่นับแสน ต่อไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญให้หน่อยนะโยมนะ ประกาศข่าวสารงานบุญไว้ก่อนนะ แล้วก็ขอบคุณทางญาติโยมแม่จิตรา แม่ศรี น้องนางสาวปัทมพร อินเพลา ดงป่าหวายเนอะ ดอยหล่อเนี่ยนะ เป๋นเจ้าภาพหนึ่งโต 150 บาท อันนี้อู้ถึงว่า อันนี้นะ อันเก้าอี้ตี้ปุ้น ตี้ดอยนางแก้ว คุณกรกำมล เขยกลาง พร้อมโดยครอบครัว บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย เก้าอี้สี่โต 600 บาทเนอะ แล้วก็มีเก้าอี้บนดอย นั่นก็โตละ 150 บาทเนอะ ตังแม่จงดีเนี่ยก็อ่านไปแล้วนะ เรียบร้อยเนาะ เรียบร้อยแล้ว แล้วก็มี ขอเจิญเนี่ย วันฮือนี่ละเนี่ย วันตี้ 26 นา ศรัทธาเนอะ เนื่องจากว่าวัดแม่ฮ่องไคร้ พี่น้องศรัทธาทุกหอหลังคาเฮือน เปิ้นจะทำบุญประจำปีเนอะ มีความยินดีขอเจิญศรัทธาญาติโยมทั้งหลายไปร่วมกินร่วมตานทำบุญด้วยกันเนอะ ที่วัดแม่ฮ่องไคร้ ในวันอาทิตย์ตี้ 26 เนี่ยนะ เวลา 13 นาฬิกา คือบ่ายโมงเป็นต้นไปนะ ก็กินข้าวงายแล้วก็ไปเลยนะ วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง ดอยสะเก็ด โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูชลทานพิทักษ์ ครูบาแดงเนอะ พร้อมด้วยศรัทธายินดีต้อนรับศรัทธาไปร่วมกินร่วมตานด้วยกันเนอะ วันตี้ 26 นะ เปิ้นจะทำบุญประจำปีเนอะ ที่วัดแม่ฮ่องไคร้นะ แล้วก็วันตี้ 3 มกรานะ ขอเจิญร่วมทำบุญสืบชะตาหลวงแบบล้านนานะ รับขวัญวันปีใหม่นะ วัดพระบาทอุดม นาหมอสาวาเนอะ พี่น้องตางเมืองฝางนี่เปิ้นศรัทธาแห่งแก่กล้านะ ไปร่วมสืบชะตาทำบุญด้วยกั๋นเน่อ ตี้วัดพระบาทอุดม ตี้หลวงป้อต้านพระครูสุจิตานุรักษ์เน่อ เจ้าคณะอำเภอฝาง และวันตี้ 9 มกรา จะบ่ลืมเน่อ เจิญร่วมทำบุญตอดผ้าป่าสามัคคีในรายการธรรมะคลายเครียดคุณ โดยนำโดยของคุณพิสมัย สุริโยดร จากอำเภอแม่ริมนะ บ้านดอนตันนี่เนาะ คลื่นสถานีวัดฝายหินเนี่ย 104.50 เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะ ทีมงานคลื่นสีขาวจะไปกั๋นหมดเนาะ ต้านพระครูอภิวัฒนวิกรมนำทีม ตุ๊ลุงก็จะไปนอน พระอาจารย์เน้นหลักก็จะไปนอนหลายอยู่นะ ก็วันตี้ 9 มกราเน่อ ศรัทธาเน่อ 9 มกราก็บ่ได้ลืมนะ ไปกิ๋นไปตานกั๋น ขอเจิญร่วมทำบุญสืบเข้างานปฏิบัติธรรมเข้าโสสานกรรมเน่อ ณ สุสานบ้านศรีบัวบาน หมู่ตี้ 1 ตำบลศรีบัวบานเน่อ อำเภอเมือง จังหวัดละปูน เปิ้นจะตานเมรุแล้วก็ตานสิ่งก่อสร้างโดย คณะสงฆ์ตำบลศรีบัวบานนี่เปิ้นเริ่มเข้าตั้งแต่วันอังคารตี้ 21 ธันวามาละนะ จะไปสิ้นสุดโครงก๋านออกกรรมกั๋นวันตี้ 26 ธันวาเน่อ 5 คืน 6 วันเน่อ พระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งนี่ประธานหน่วยอบรมประชาชนประจำตำบลนะ ตำบลศรีบัวบานนะ ประธาน อบต. แม่ครูทองคำ ทิวงศ์คำ ฝากประกาศมาเน่อ พูกวันห้างวันดาแล้วเน่อนะ วันตี้ 26 ก็ตานสายตานแตน แล้วก็ออกกรรมกั๋น วันตี้ 31 เน่อนะ วันตี้ 31 ธันวานี่ก็เจิญร่วมกิจกรรมสวดมนต์ข้ามปี สร้างบารมีข้าม พ.ศ. เข้าดาวน์ธรรมกั๋นส่งท้ายปีเก่า รับขวัญวันปีใหม่นะ ณ อุทยานธรรมพระสุนทรมุนี ลำปางปู้นเน่อ พระมหาสมชาตินะ ชาตปัญโญนะ อาจารย์มหานี่เปิ้นก็เป๋นเจ้าภาพ เป๋นเจ้าของสถานตี้ วัดเปิ้นกว้างเน่อ ศรัทธาเน่อ 31 เน่อ แต่ก่อนตี้จะไปตี้อันพระสุนทรมุนีนั้น เฮาไปสบเติ๋นก่อนเน่อ สบเติ๋นก่อน เปิ้นก็จะมีก๋านตานศาลาตี้พักของสามเณร โดยต้านพระอาจารย์สาธิต ธีรปัญโญ สถาบันธรรมาภิวัฒน์ก่อนเน่อ มาไปตี้หั้นก่อน เสร็จจากตี้หั้นก็ไปตี้ปู้นอุทยานสุนทรมุนีนะ เนื่องจากว่าระหว่างวันตี้ 20 ถึง 29 ธันวานี่ก็เปิ้นจะมีพระนิสิตระดับปริญญาตรี สาขาวิชาภาษาบาลี สาขาวิชาพุทธศิลปกรรม และก็สาขาครุศาสตร์นะ เปิ้นก็จะมาปฏิบัติธรรมตี้วัดปางแฟนเน่อ ตำบลปางแฟนป่าเหม่ง ดอยสะเก็ดนะ เป๋นเวลาอยู่ 10 วันเน่อ เปิ้นจะเข้าคอร์สนี่ จึงน้อมขอบอกบุญหื้อศรัทธาญาติโยม ใผจะไปร่วมเป๋นเจ้าภาพภัตตาหารเจ๊า ภัตตาหารเพล น้ำปานะ ก็ไปต๋ามทำบุญต๋ามเจตนา ก๋ำลังศรัทธาของต้านเน่อ ติดต่อสอบถามได้ตี้พระสมุห์คำแสน ตุ๊ปี้นกนะ วัดพระบาทปางแฟน เบอร์โทรศัพท์ 083 319 2339 เน่อ ต่อไป งานต่อไป ศรัทธาญาติโยมตังหลายนะ วันตี้ 11 มกรานะ 65 ปู้นนะ ก็เปิ้นจะทำบุญยกจ้อฟ้าป่านลุ่ม ทำบุญสืบชะตาหลวงแบบล้านนา โดยเวลาสักประมาณ 9 โมง 39 นะ ม่อนพระศรีสองเมืองดอยนางแก้วนะ ก็ไปร่วมกั๋นเน่อ พระคุณเจ้าก็จ๋ำนวนเป๋น 30 รูปปู้นนะ แล้วก็เป๋นวันคล้ายวันเกิดของคุณแม่กันดา ศรีเนตร จากหางดงโตย เปิ้นเป๋นเจ้าภาพใหญ่ ร่วมเป๋นเจ้าภาพอยู่ 60,000 บาทนะ แล้วก็อันอื่นแถม แล้วก็ศรัทธาอื่นแถมหลายอยู่นะ ก็เฮาไปสืบชะตาหลวงตวยกั๋นเน่อ วันตี้ 11 มกรานะ จากวันตี้ 9 เฮาก็ไปตี้ 9 ตี้วัดฝายหิน 11 เฮาก็ไปตี้ดอยนางแก้วแถมเนาะ แล้วก็วันตี้ 14 กุมภานี่ก็เฮาก็จะมีก๋านทำบุญตานผ้าป่าดอกเฟื่องฟ้า แล้วก็ตานเก้าอี้ตวยเน่อ ใผจะเป๋นเจ้าภาพเก้าอี้ก็โต๋นึ่ง 150 บาท ไปตางเมืองฝางก็คุณแม่จงดี เชื้อกันทา หรือว่าจะไปฮับตางงานสาธุเจ้าตางใดก็ได้นะ วันตี้ 14 กุมภา เวลา 14 นาฬิกา หรือว่าบ่าย 2 โมงเน่อ ตานผ้าป่าดอกไม้ แล้วก็ไปร่วมตานเก้าอี้ตวย 17 18 19 มีนาปู๊นก็มีก๋านยกยอดฉัตร แล้วก็สมโภชพระธาตุเจดีย์ศรีสองเมืองเฮานะ และถวายสิ่งก่อสร้าง มีศาลาเสนาสนะทุกอย่างนะ จะฉลองแล้ว จะมีกวนข้าวติ๊บตวยนะ ตี้ดอยนางแก้ว เปิ้นจะยกยอดฉัตรตวยเนาะ ขอบอกประกาศศรัทธาญาติโยม ดอกไม้บานไม้บานตลอดปี โอกาสดีไม่มีบ่อยครั้ง ขอเจิญสาธุชนผู้ใจบุญศรัทธาตังหลาย เข้าร่วมพิธีมหาพุทธาเทวาภิเษก หล่อองค์สมเด็จพระพุทธปฏิมากร พระพุทธเจ้านาม เปิ้นว่า หลวงป้อตันใจ๋สมปรารถนาประสิทธิมงคลเน่อ พระเจ้าตันใจ๋ หน้าตักขนาดกว้าง 99 นิ้ว โอ้ ใหญ่นะแกเน่อ ความสูงนั้น 127 นิ้วนะ แล้วก็ร่วมกั๋นตอดผ้าป่าสามัคคีมหากุศล สมทบทุนในก๋านสร้างซุ้มประตูวัดเน่อ ซุ้มประตูวัด แล้วก็ผ้าป่ากรุงเทพลำพูนเชียงใหม่ สู่แม่อาย ณ มณฑลพิธีวัดสันห้าง ตำบลบ้านโหลง อำเภอแม่อายเน่อ แล้วก็วันเสาร์และวันอาทิตย์ 2 วันนะ 19 20 มีนาเน่อ พิธีบวงสรวงเวลา 9 โมง พิธีมหาพุทธาภิเษกนั้นตลอดวันตลอดคืนเน่อ พระอาจารย์อำนาจ อัคคปัญโญ หรือว่าตุ๊ลุงจ่าน้อยเน่อ ฝากประกาศมาเน่อ แล้วก็วันตี้ 20 ถึง 23 เนี่ย เปิ้นจะออกเมรุประชุมเพลิงศพ พระครูอดุลขันตยาธร ตุ๊ลุงสอน ขันติโก อดีตเจ้าอาวาสวัดสันติวนาราม ตลุกบ้านสัน ตำบลหนองล่อง อำเภอเวียงหนองล่องเน่อ ในวันตี้ 20 นะก็เปิ้นจะหลากผาสาท ก๋างค่ำก๋างคืนก็ไปฟังเตสน์ฟังธรรมกั๋น วันตี้ 23 ก็เป๋นวันประชุมเพลิงศพเน่อ 23 นี่วันสุดท้าย ก็ไปร่วมทำบุญกั๋นเน่อ ไปปู๋จาโหลไม้เงินโหลไม้คำ ปู๋จาผ้าไตรหยังก็ดีนะ พระอาจารย์สุวิทย์ ประภัสสโร ตุ๊ปี้แก้ว รักษาการแทนเจ้าอาวาสวัดสันติวนารามฝากประกาศมาเนาะ อันนี้ก็บอกบุญศรัทธาญาติโยมเน่อ แล้วก็ต่อไปศรัทธาญาติโยม เดี๋ยวตักตางไลน์หื้อก่อนเน่อ เนาะ ศรัทธา ตักตางไลน์หื้อก่อน ขอบคุณตี้เปิ้นตักมาตางไลน์เน่อ ก็ขอบคุณท่านเจ้าอธิการปรีชาเน่อ เจ้าอธิการปรีชา สุจิณโณ เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาลเนาะ ตุ๊ปี้เฮานะ ตุ๊ปี้ชา วัดป่าตาลบ้านแซมเน่อ เจริญปอนไปตางอาจารย์สุทัศน์นะ กันทวังตวยเน่อ ป้อครูเฮา แม่บรมมา ปินตา ปี้น้องจากหนองสมณะเน่อ ไหว้สาเจ้า ฟังอยู่เจ้า แม่สุทัศน์ ดีมูล จากหนองหานน้ำบ่อหลวงเนาะ ฟังอยู่เน่อเจ้า แม่ครูทองคำ ที่วงคำ จากเสาหิน ศรีบัวบานตวยเน่อ ธรรมจบแล้ว แล้วก็หลับไปเห ป้าทิมฟังอยู่เจ้า ป้าทิมอยู่ตางใดบ่ฮู้น่ะ ตุ๊ปี้หนุ่มฝายหินฟังอยู่เน่อ แล้วก็เจ้าชายเก้าเผ่าจากแม่ทาฟังอยู่เน่อ ตุ๊ลุงน่ะ แม่แสงเอ้ย ชุติวงศ์ แม่ย้อยสันทราย เจริญพรเน่อแม่ แม่ครูยานะ กศน. ฟังอยู่เจ้า ปี้อ้ายไตโหเฮา บรรจง กันทวงศ์ จากน้ำดิบเหนือ ตั๋วแทนน้ำดิบเหนือเน่อ เด่นจ่า ป่งแก้เน่อ ฟังอยู่เน่อ ตุ๊ลุง สุทิศ สอนใจ สุทิศ สอนใจก็ฟังอยู่ เอิ้นไปตางคุณแม่วันนาตวยนะ แม่วันดี แล้วก็วันนา แม่วันดี 90 ป๋ายน่ะ แล้วก็แม่ครูเพลินพิศ ทิพย์พฤกษ์เน่อ จากบ้านแป้น ไหว้สา ฟังอยู่เจ้า โยมสุมาลี ใจตา จากเวียงป่าเป้า ฟังอยู่ แม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญนี่เปิ้นอยู่หนองหานน้ำบ่อหลวง เจ้าว่าใผเนี่ย น้ำบ่อหลวงอะ เอกราชเน่อ ตุ๊ปี้หน่อยเน่อ จากวัดปุ้น ป่ายางเนาะ วรดร วรดรนี่เปิ้นอยู่แม่ทากั๋นเนาะ วรดรเนี่ย วรดร อยู่หนองหานสันทรายเนี่ย อยู่หนองหานสันทราย เปิ้นเกยเป๋นเจ้าภาพ ขอบคุณเน่อ วรดร แล้วก็แม่หลวงสุมา ลังกาพิน แม่หลวงสุมา ลังกาพินนี่เปิ้นอยู่ป่าห่าเน่อ ป่าห่าปุ้นนะ ป่าห่าเมืองจี้ปุ้นนะ แล้วก็มีชื่นใจโดย สาธุ สาธุเจ้า ปี้โยมปี้กัณหา ศรีเพชรตวยเน่อ ฟังอยู่เน่อเจ้าตุ๊ลุงน่ะ ประยง ฟังอยู่เน่อตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อนะ แม่อำพร แม่อำพรนี่เปิ้นอยู่แตนดอกไม้ แตนดอกไม้จอมตอง แม่พลอยมณีตวยเน่อ ป่าห่าเหมือนกั๋น แม่พลอย ป้อหลวงมงคล มูลชี่ ป้อหลวงรวยตวย หนองเหงือก ปี้น้องหนองเหงือกนะ แม่อุ้ยน้องตวยเน่อ ปุญญธรรมโม ภิกขุ ตุ๊อุ้ยเฮาตวยเน่อ แล้วก็คุณโยมแม่กันดา ศรีเนตรตวย กราบนมัสการค่ะ ตุ๊ลุงฟังอยู่ ก๋ำลังใจ๋นะคะ แล้วก็แม่พันธวรรณะจากปู้น ดอยสะเก็ดปู้นนะ มาป่าไม้แดง มาแม่ทองคำ ทิวงศ์คำเนอะ แม่ทองคำ พรหมมินทร์นะ อันนี้เปิ้นก็ตี้ตุ๊ลุงอ่านเจ้าน่ะ ย่ำจบแล้วเนอะ สุรชัย สุรชัยนี่ไปย้ายบ้านเปิ้นเนาะ อยู่เมืองจีนเนอะ สุรชัย โยมพี่ยุพิน พี่น้อย หอมมาลาจากแม่หยวกเนอะ หน้าศาลากลางเจียงใหม่ แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาว พี่น้องหลายปิ้งเนอะ มาชมรมสกาย 79 นี่ ขึ้นลำเนี่ย เช็ควอลสกรรมลับ แม่ศรีดาจากเวียงป่าเป้าโตย สุวรรณาจินดาธรรม นี่ พี่น้องบัดไก๋ แม่จิรพันธ์ โมป้อจากหนองบัว แม่ขจารเนอะ โยมมลฤดี อันนี้อยู่พุทธนิมิตรเนอะ แล้วก็มียายดีโดยชมรมวิทยุ CB สมัครเล่นดอยหลังถ้ำนะ จากนิกรชัยน้อย ประธานชมรม เรียกว่าประธานห้องศูนย์นะฮะ 601 แล้วก็แม่บุญทวี ตะออดเนี่ย จากน้ำเพอพระโดยเนอะ ฝรั่งคนนี้ชอบเมืองไทยมาก ไม่ได้อ่านเด้อ แล้วก็เมตตาบารมีธรรมอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญ ไหว้สานะครับเด้อ ทุกปี แล้วก็วิจัย จอวิชัย เอ แน่ ยินดีเด้อ แล้วก็ยัน อสม โดยเนอะ ยัน อสม โดยนะ นี่ก็เป๋นรายนามตี้ตุ๊ลุงตักตาย เปิ้นตักตายมาตังหลายเนาะ เอาละ ลงเลยเวลามา ตุ๊ลุงก็ปันเวลาหื้อกั๋นเนาะ ได้เช็คคืนเช็คสาย ฟังกั๋นอยู่ก่อ พูกแถมวันเนอะ ไปก๋ายเสียงกั๋นตอนเนอะ ฟังกั๋นไป วันพูกแถมวันนึ่งเนอะ พูกวันเสาร์มีกิจกรรมนะ กิจกรรมดีๆ เนาะ เจริญปอนโยม เจริญปอน ติดแล้ว อยู่ตรงไหน ฮะ แม่อยู่ไหน ติดแล้ว ยายน้อยกะ ฮัลโหล ติดแล้วนะแม่ ติดแล้วนะ เขาไม่ฟังเราเลยอะ เดี๋ยวติดแล้วนะแม่ อยู่ไหน ฮัลโหล ฟังอยู่เนาะ เจ้า อยู่ไหน อยู่บ้านฮกเจ้า ฮะ บ้านฮกเจ้า ป่าฮกเนี่ย บ้านฮกเจ้า อยู่บ้านฮกเนี่ยเนาะ เจ้า โยมอู่กอยไปดู โยมบ้านฮกเนาะ ฟังไปติ๊กๆ เนอะ ขอบคุณเนอะที่โทรมานะ สาธุ สาธุ เอาแต่อู่ป้อยๆ คนเฒ่ามันหูบ่ดี ตุ๊ลุงนี่นะ เจริญปอน เจ้า ไหว้สาเจ้า อี้กะ เอาว่าไปแม่น้อย เจ้า ขอขอบคุณแม่ยายดีนะเจ้าเนาะ แต่ว่าที่ว่าส่งยายมาเก่งนะ ยายไม่เก่งนะเจ้าเนาะ ลายยายยังหลินจางนะเจ้า ยายขอเบอร์โทรยายน้อยนะเจ้า เดี๋ยวเตรียมปากกาไว้ละใส่ละกัน ยายจะบอกอยู่นะเจ้า สุโข สุขี สุโข นะโม พุทธายะ ปัจจัยสัพพะ ถวายเป็นตาน อยู่โลกมนุษย์ บ่หลุดสงสาร ทรัพย์สินสลิงคารไหลมาจุด้าน กำว่าบ่มีอย่า กำว่าบ่มีบ่ดีมาปาน ขอหน้าบุญตานจวยกำ อย่าได้ปะหันคนพาลโหดล้ำ หลบหลีกหน้าหนีไป หลอนว่าได้ล้มหมดลมหายใจ ได้ประมาทไป สติบ่มั่น ได้หลุดเลอเหลียว คายเกี้ยวสีฝัน อันความดีงามก่อนนั้น ขอเตวดาพรหมาผู้จันทร์ได้นำส่งหื้อนาบุญ ขอฤทธิ์ ขอฤทธิ์ตั้งจิตอุดหนุน แผ่พายนาบุญ โตตึงโลกลา ทำกิจการใดเจริญก้าวหน้า ขอหื้อเอาอาสุขภาพดี เงินทองไหลมา มั่งหื้อมั่งหื้อมี ได้เป็นเศรษฐีเวยเวยนะเจ้า กำยองวันละกำนะเจ้า กำว่ากินสลบสละนะเจ้าเนาะ ภาษาไทยแปลว่ากินมูมามนะเจ้า ยายดีเจ้า เบอร์ยายนะเจ้า 064 461 7587 นะเจ้า แถมเบอร์หนึ่งเด้อยายดี 081 980 7007 นะเจ้า วันที่ 6 กำหนึ่งเด้อเจ้า วันที่ เจ้าตุ๊ลุงลืมไป ลืมประกาศและจื่อและนามเนาะ เปิ้นฝากมาทำบุญนะ แล้วก็ว่านี่ก็ขอกราบไหว้สาในบารมีธรรมของหลวงป้อต้านพระครูสันติเจติยากร สุรศักดิ์ สันติกโล นะ เจ้าวัดวัดเกตการาม เปิ้นมาทำบุญย้อนหลังวันเกิดโดย สาธุไหว้สาบารมีธรรมเน้อ อาจารย์พระครูสันติเจติยากร เจ้าอาวาสวัดเกตการามนะครับ ไหว้สานะครับเน้อ เปิ้นมากับเณรมาเซอร์ไพรส์ สาธุ สาธุ ก็ขอบคุณแม่คำเน้อ แม่คำทำบุญ 40 บาท เปิ้นเอาน้ำพริกตาแดงตวย น้ำพริกหน่อตวย น้ำพริกผัก น้ำพริกน้ำผักตวย ดอยสะเก็ดปู้นเน้อ ตลาดดอยสะเก็ดนะ เปิ้นฝากแม่แสงมาตวยเน้อ แม่แสงจันทร์ แล้วก็แม่หยาดในตลาดเชิงดอย ก็บ้านแม่ดอกแดง บ้านแม่ดอกแดงหมู่ 1 นะ ทำบุญเอาผักมาตานตวย แล้วก็แม่อิ่ม ตาจินโย บ้านโมงโตนตวยเน้อ เอาผัก น้ำพริกตาแดงมาตวย ฝากตวย ขอบคุณเน้อ แล้วก็อันนี้ก็ปี้น้องไต นางสาวคำหลู่กัน ณ ตลาดดอยสะเก็ดนะ ตลาดสดดอยสะเก็ด รวมทำบุญ เอาไข่มาตวย เอาหอม เอาผักมาตวยเน้อ ขอบคุณเน้อ ใหม่สุงค่า ใหม่สุงค่า แล้วก็มีนายนำศิลป์ นางสายหยุดนะ อันนี้เปิ้นพร้อมครอบครัวเน้อ มาจากป่าป้องดอยสะเก็ด เปิ้นเอาไข่มาตานแหมห้าแผงอะดู อันนี้ก็เอาฝากแม่แสงมาเน้อ แม่แสงกับน้องการ แล้วก็มีเปิ้นจองเหรียญ อันนี้ปี้ยามบึดเอาหื้อครูบาศรีหมื่นเนาะ ขอบคุณเน้อ อันนี้แม่แสง แหมพูกนี้ก็ประกาศทั้งแม่แสง แม่แสงจันทร์ สมรูป แล้วก็น้องการ เปิ้นจะตานหาจายาคกุล พูกนี้แม่แสงเหมา เจ้าลืมประกาศไป ขอสุมาตวยเน้อ เจริญปอน เจริญ ไหว้สาลุงลุง อ๋อ ป้อบุญมีมาละ มาแล้ว เช้าก่อนเพื่อน เมืองกลาง เมืองกลาง มาแล้ว เอา บ่หลับแล้วนะลุงลุงเนาะ เมืองกลาง ฟังชัดเจน ชัดเจนเลยลุงเด้อ โอ้ ยินดีหลายๆ นะ ชัดเจนดี ป้อ เดี๋ยวมาจากลุงเด้อ ไหว้สา ไหว้สา ขอบคุณ สาธุ สาธุ ตามคำเรียกร้องวันนี้ เพลงรวมสมัย ผู้ก็เพลงเก่าเหมือนเดิมเด้อ กากับนกยูง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พินเนาะ เจ้า เจ้า แม่พิน ฟังแต่เจ้าละเจ้า ป่าแดด โอ้ ขอบคุณหลายๆ เนอะ ที่ฟัง เจ้า บุญฮักษา สาธุ สาธุ ไหว้สาเจ้า แม่พินเขานี่เปิ้นฟังได้หลายตางเนอะ น่านฟ้าก็ได้ เจริญปอน กราบไหว้สาครับตุ๊ลุง เจ้าบุญมี เดี๋ยวบุญปันมาแล้ว ป้าน้อยบุญปัน อดีตบักขยัน ปัจจุบันขวนขวาย อนาคตเขาท้ายอะ โจรแน่ๆ โอ้ โตกรรมนี่จันเด็ดเด้อ เด้อกะ เด้อกะ ฟังหาตุ๊ลุงอยู่เนอะ โอ้ ขอบคุณ ไหว้พระตัวต่างหาก แล้วโตลูกเจ้าเหมือนกัน ครับ ขอบคุณ กำลังใจตุ๊ลุงเนอะ สาธุ โต โอ้ ปอบุญปันนี่มานี่มัดนักนะ แล้วก็บ่ยืดเยื้อโดย ปุดโตกระชับดี เจริญปอน ยายพรนะ ยายทอนรับให้มาครับเจ้า ฟังให้นะ เจ้าฟังเพลงตัวเก่า รักน้องพร หลวงพ่อมานิดว่าเปิดรักน้องพรนะครับ แล้วเอาใจแม่พรเนี่ย ยายพรเนี่ยเนาะ ร้องบัวแดง ฟังเพลงด้วยอะ ดีกะ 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 ฟังไป ฟังไป รับไปก็ว่า ผู้ก็มาอยู่เนอะ ยายพรเนอะ ผู้ก็มาอยู่ เอาเห็ดมาตอนว่า 3 โมงฮะ 3 โมงเปิ้นก็มีอยู่ แต่เปิ้นก็ฟังเนอะ วันนี้วันศุกร์ ลุงเขาน่าจะมาเทศน์อะ วันศุกร์นี่ ตุปีโอเนี่ย วันนี้นะ ตุปีโอ แล้วก็ตอนนั้นอาจารย์ทีธเนศนะ พะเยา พะเยา ก็ฟังกันไปเนาะ ยายพรขึ้นเฮือนใหม่ก็บอกเด้อ จะเอาติดต่อซ้อนะ ยินดีเนอะ ยายพรเนอะ กินข้าวหลายๆ มัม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  หลับหนักๆ เนอะ ครับ ยายพร เล่นงานใกล้ๆ ให้เล่น เล่น นั่นกะ เกมมากันเนอะ เกมมาซ้อมฟังหมุนไว้หลายๆ ไว้เลี้ยงแขกเนอะ ใส่แคบมัน ยายพร ร้องบัวแดง สันกำแพง เชียงใหม่ 089 955 6506 เจริญปอน อยากได้สายจากลุง โอ้โต เสียงเปิ้นป่อยดิ แม่สีทอนเนาะ เจ้า โอ้ นี่น้องโบ ร้อง น้องโบ ฟังแต่เจ๊าแล้วเนาะ ตั้งแต่เริ่มแรกแล้วล่ะ โอ้ ตื่นเจ๊าเลยกะ ชัดเจนดีเนอะ นี่น่ะ ดี ดี ไชยปราการ วันนี้ยังแควนหน่อย เพราะหนาวเนาะ ไชยปราการ หนาวตอนเนี้ย ตุ๊ลุง มันตังเมืองฝางมันตึงหนาวอะ ขนาดเฮาหนาว สมอก 10 นะ เปิ้นหนาว 20 เจ้า วันนี้หนาวเย็นขนาด แม่นอะ ตังปู๊นตึงหนาวแต๊กะ มันใก้ดอยจ๊ะ วันนี้ไปดอยนางแก้วกะ วันนี้ก็จะไปประชุมตี้ว่าการอำเภอเวียงป่าเป้า ท่านนายอำเภอเปิ้นเจริญปอนไป เจริญปอน เปิ้นนิมนต์ไปประชุมนะ สาธุเน่อ เดินทางโดยปลอดภัยเน่อ โอ้ ขอบคุณเน่อ สาธุ สาธุ ก็มันจะไปนอน ไปปิ๊กเนี่ยนะ ไปประชุมบึดก็ปะอยู่ครูบาอาจารย์นะ ป้อหลวงชมรมกำนันผู้ใหญ่บ้าน ไหว้สาเจ้า อุ้ยนงอะ อุ้ยนงเจ้า อู้ได้เลยเนาะ อู้ได้อะ อู้ได้ เอาเลย ลุกเต๊อะ ป้ออุ้ย แม่อุ้ย ป้อหม่อน แม่หลง 10-20 เจ้าบ้าน ลุกเกล้าไหว้พระ ฟังธรรมประจำวัน นั่งฟัง นอนฟัง หลับตาฟังก็ได้ เอาหื้อสบายใจ วัด ตื่นแต่เจ๊าฟังวิทยุ ตุ๊ลุงยอง ต้องสะดุ้งผวา ฟังข่าวมาน่าตกใจ ว่ายายโอน ปิติลังกา มาจากไป สุดอาลัยในความดีที่มีมา ตุ๊ลุงยองปลุกอุ้ยโอนเปื้อไหว้พระ ทางธรรมะจัดวิถีชีวิตใหม่ ในบทบาทสมมุติจุดประกาย เพื่อคุณยายทั้งหลายร่วมรายการ ฟังแต่เจ๊า นาบุญหูชูศาสนา นั่งภาวนากรรมฐานบ่หวั่นไหว บุญที่ไหนวัยชราเฒ่า ยายก็ไป สร้างบุญไว้องค์เจดีย์สี่เสาเมือง แม้ทางยาวคราวไกลก็ไปถึง นางกินดอยแม่นางแก้วแนวหินผา สิ่งศักดิ์สิทธิ์คุ้มครองสองนครา คนสัญจรไปมาได้ปลอดภัย ขอยายโอนสู่สวรรค์ในจั๊นฟ้า อันบุญใดสั่งสมมาอย่าได้สูญ เป๋นกุศลนำส่งดวงวิญญาณ สู่วิมานสู่สุคตินิรันดร ราตรีขาวดำก็บ่ได้ไปเลย เป๋นหยังเน่อ เป๋นหยัง มาตางนี้เจ้า ขอบคุณแม่ ไหว้สาเจ้า โอ้ ขอบคุณแม่ครูเน่อ อุ้ยนง อุ้ยนง โธ่ อุ้ยนงก็ 80 ปลายแล้วนะ เปิ้นเป๋นครูเก่าย่ะ ครูภาษาไทยอย่างแม่ครูลาวัลย์นั่นน่ะ เจริญปอน เปิ้นว่าเป๋นยองพลัดถิ่นนี่ ตังใด ปอขนอ อัน ป้อหนานปัน โอ้ ป้อหนานปัน ป้อหนานปัน ดอนใจ ครับ ดอนใจเนาะ ดอนใจ แม่ทาดอนใจ ป้อหนานฟังเจ้าแล้วเนาะ ฟังเจ้าแล้วครับ โอ้ ดีกะ ฟัง ธรรมก่อน ว่าธรรมเจ้า ป้อหนานปัน ป้อหนานปัน ดีละ ดีละ มีลูกเป๋นตุ๊เป๋นเจ้า ขอบคุณเน่อ สาธุ สาธุ ป้อหนานสุนทรนะ บ่ได้เอ่ยเปิ้นสักเตื้อ ป้อหนานสุนทรนี่ เปิ้นอยู่เนี่ย หนองสลีกเนี่ยนะ ป้อหนานสุนทร บุญญสิงห์ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง วันนี้มีบุญแถมวันนึ่ง ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมของตุ๊ลุงเด้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่โฮงละปูนเด้อเจ้า ติดตามตุ๊ลุงตลอดเด้อเจ้า โอ้ ยินดีหลายๆ เน่อ แม่สุแก้วเนาะ เจ้า ติดตามทุกวันเน่อ ถึงเมื่อเจ๊าเมื่อแลงเน่อเจ้า โอ้ ยินดีหลายๆ เน่อ เจ้า แลงก็ฟังตุ๊ปี้โอเขาแถม เปิ้นฟังกั๋นนักกั๋นหลายนะ ตุ๊ลุงเจ้า ขอบคุณหลายๆ แม่เป๋นตั๋วแทนกั๋นเน่อ เจ้า สาธุ เจ้า กราบไหว้สา 089 955 6506 โทรกั๋นเข้ามาเน่อ 089 955 6506 เจริญปอน ติดแล้ว เจริญปอน แม่อยู่ตังใด โหล นมัสการ เจ้า นมัสการ เจ้าปี ทหาร สอนราม น้อยนานทหารเก่ามาแล้ว ผมก็ลดอาหารไปแล้วดอกเดียวอะ อันน่ะ นักไปตังเหล้า ไม่ใช่กะ นักไปตังอันกาแฟกะ น้อยนาน นักไปตังอันข้าวโซะน้ำเปล่าเฮ้ย เออ มอกอะ มอกอะ ป่าเต้นเมืองจี ป่าเต้น ป่าเต้นก็แม่โรย วันนั้นก็โทรมา แม่โรยอยู่สบายเนอะ แม่โรยเนอะ ฮู้จักแม่โรยอะ ปอมาเลีย ครับผม อยู่ฮิมกันอะเนาะ อยู่ฮิมกันเนาะ เออ เปิ้นเป็นแม่ม่า อ๋อ เป็นแม่น่ะ ดีแล้ว ดีแล้ว ครับผม ไปตังแม่ดาบเมืองจีหลงก็แม่ครูลาวัลย์ ไปเมืองจีใหม่ก็แม่สมจิตเขา แม่นี แม่นีอยู่ปุ้น วันนี้โซนนี้ฟังตุลุงหมดนะครับผม โอ้ ฟังหลายอยู่เนาะ ครับผม ตังแม่ ถึงโซนนะครับ แม่หลวงสุมา กำลังกาพิน หมูเปิงปางห้า อ๋อ เออ แต่กะหมูเปิงปอบุญธรรม หมดแล้ว มันเป็นบ้านขวางพุ้น เออ บ้านขวางนะ เออ แม่ไพก็ แม่ไพตัวแทนบ้านขวาง เยี่ยม น้ำใจเนอะครับ ขอบคุณเด้อ ผม สาธุ สาธุ หน่อยนานทหารเก่า ไอ้แดงเนาะ ไอ้แดงคิงคอง สุมาเด้อ เปิ้นว่าอันนั้นซอย เปิ้นว่าสุมาเด้อ ไอ้แดงเด้อ ไอ้แดงได้ เอา เจริญปอน นมัสการเจ้าตุลุง อ๋อ แม่แดงอะ แม่สายโบเจ้า อ๋อ แม่สายโบเนาะ อำเภอเทิงเนาะ ขออวยพร ขออวยพรย้อนหลังวันเกิดให้ตุลุงแน่ เออ สุขสันต์วันเกิดนะคะ ขอให้ตุลุงอยู่เย็นเป็นสุขเน่อ เอา ขอบคุณเน่อ ขอว่าขอให้ตุลุงอยู่เป็นลมโพลมใจของโยมของศรัทธาพี่น้อง โอ้ ไปเมืองเมือง ขอบคุณหลายๆ เนาะ ยินดีแม่สายโบหลายๆ เน่อ เจ้า จะนั่งทางไหนก็ขอปลอดภัย โอ้ เดินทางแคล้วคลาดปลอดภัยนะ บ่ได้ขี่รถเก๋งแล้ว โอ้ย โมน ไปเชียงรายเนาะ สาธุ นี่พี่น้องไกลเนอะ สายแม่พี่น้อง อำเภอสายโบ แม่สายโบ อำเภอเทิงหมดเนาะ 0899556506 เวลาตุลุงมีหลายอยู่เนอะ โทรกันเข้ามาเนอะ เจริญปอน นมัสการเจ้า ตั้งได้ยังแม่ แม่หยัง เออ ฟังตุลุงจังหวะ จังหวะ เออ แม่ฟัง ดีกะ แต่โทรบ่ได้สักเทื่อ อันนี้แม่หยังน่ะ จื่ออะ แม่หยังฮะ แม่สีพันธุ์เจ้า ฮะ แม่สีพันธุ์น่ะ แม่สีพันธุ์เจ้า โอ้ แม่สีพันธุ์ เดี๋ยวนี้ย้ายไปอยู่ไหนก่อ แม่โจ้ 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 แม่โจ้สันทรายเจ้า เออ แม่โจ้สันทรายเนาะ อยากให้ไป อยากคนตอนนี้คนบ่ไปกันนะ ไปปิ้นหยังก็ฟังหาก็แล้วกะ ปิ้นหยัง แต่ใครไปขนาดเลยจะจ่ายไปแล้ว 100% เออ ใจนี่เต็มร้อยเด้อ ใจเกินร้อยนะ โอ้ มีไลน์ก็เปิดเห็นนี่ โทร จะโอนไปก็ยังได้ จะโอนไปหาไผตังใดนี่ เออ มีกะ มีโอนได้นะ ถ้าโอนเนี่ยมาที่บัญชีกองทุนพระศรีสองเมืองนะ มันมีบัญเลขบัญชีอยู่นะ บึดก็ถ้าฟังเด้อ บึดเกมปากกาเด้อ การว่าออนไลน์ไปปุ๊บนี่ก็ถึงปั๊บเลยเนอะ เออ เออ ตอนบ่าย 2 โมงนะกะเจ้า ฮะ แต่ว่าก็ได้ฟัง เอาฟังตื่นเช้า ตื่นแต่เช้า แต่ไหว้พระไปทุกโรงอยู่นะ ดีกะ ดีกะ ฟังไปติ๊กๆ เริ่มพวกเก่า พวกเจ้าก็มาอยู่นะ เจ้า สาธุ อ๋อ สาธุ สาธุ เออ สาธุ เนอะ สาธุ สาธุ อากาศเย็นหนาวเลยนะ แม่สีพันธุ์ แม่โจ้ พวกนั้นนะ เพิ่นย้ายไปอยู่แม่โจ้สันทรายพุ้นนะ ตุลุงก็เคยไปแล้ว แม่โจ้กายไปหากะ เจริญปอน มาสาเจ้า ตุลุง แม่อุ้ยอิน ตุลุงพี่น้อง แม่อุ้ยพี่เหลือนะ มากายกันเนาะ ตุลุงเนาะ อ๋อ ยองกับลือนึ่งไก่กันโด เออ เออ บางคนเพิ่นฟังว่าหูเนาะ หรือเนาะ ตุลุงก็กับอันครูบาศรีหมื่นก็ ครูบาศรีหมื่นนี่เป็นลือ ตุลุงเป็นยอง อู้กันได้โซะกันนี่นะ เออ อันนั้นลืออันดอยสะเก็ดเนาะ ดอยสะเก็ด ลงใต้ ลงใต้ ก็เกิดอู้เพิ่นเติงอ่ะ พี่น้องลงใต้ ครูบาศรีหมื่นก็ แม่สาบสำเมิง ฟังตุลุงตลอดเนอะเจ้า บางทีก็ ยินดี กดเครื่องบัดห้า โทรห้าบัดนี้นะเจ้า ขอบคุณหลายๆ เนอะ ลุงอินเนอะ สาธุ ผู้ก็ฟังแถมนะ ผู้ก็ฟังแถม วันนี้ก็วันเกิดของแม่ไข่แก้ว แม่ไข่แก้วอยู่ดีมีสุขเนอะ จะลองวันเกิดหาเรื่องกินนิดหน่อยดีกว่า ขนมเส้น เจริญปอน เจ้า จ้า ไหว้สาเจ้าตุ๊ลุง มาแล้ว จังซอเอาให้หน่อยอ่ะ สายพิณ ฟังตุ๊ลุงแต่คืนนี้ คืนแต่ว่าฟังตุ๊ลุงเตศน์ธรรม มันแต่มันว่าที่นี่มาเป็นว่าอันหลับไป นั่น เป็นละหลับ มันถึงอันนั้นมันกี่หลับอ่ะ โอ้ เป็นตุ๊ลุงนี่กอมหลับดีแท้ วันนี้ก็ม่วน เดี๋ยวสะดุ้งตื่นเหมือนพ่อเช้าเนาะ ไปเป็นหยัง เป็นหยังอ่ะเนี่ย กอมหลับ ขอบคุณนะตุ๊ลุงนะ นั่นกะ วันที่เอาหมออย่างเจอนะตุ๊ลุงนะ อ้ำพูกก็ได้ อ้ำพูกก็ได้ เจ้า กำลังใจตุ๊ลุงนะ โอ้ บุญรักษาเด้อ สา ธุ เจ้า กราบไหว้สาเจ้า สาธุเจ้า ดีละ ได้ยินเสียงก็ดีใจละนะ อ่ะ พูกค่อยซอก็ได้ ไปตามปูดูตางหลังกาดแม่สาวครับ เดี๋ยวนี้ก็ป้าน้อยบุญปันมาละ ตามเมืองฝาง แม่บัวพัดกุหลั่นเขา เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า นี่คุณตีนดอยอ่ะ แม่จันทิพย์เหรอเจ้า ฮะ แม่จันทิพย์กะ ฟังเสียงเหมือนแม่ครู เจ้า โอ้ มันไม่เสียงแปลกนะเจ้า แม่จันทิพย์ก็นึกว่าแม่ครู เนี่ย ที่ตีนดอยเนี่ย วันนี้หนาวนักเนาะเจ้า ก่อน เพราะหนาวเนาะ อยู่ในห้องกระจกนี่นะ ตุ๊ลุงนะ เจ้า อยู่ห้องกระจกก็เลยบ่ฮู้จักหนาวเนาะเจ้า การออกไปก็หนาวอันนี้ มันลมหิวอะ เจ้า ลมหิวแปลว่าลมโชยว่ะ แม่น้อยว่า เจ้าพักนะเจ้านี่น่ะเหรอ โอ้ แม่จันทิพย์ว่านี่เมตตาบารมีธรรมหลวงปอมาเซอร์ไพรส์นะ เปิ้นเฮือนะ เปิ้นมาทำบุญย้อนหลัง ทำบุญวันเกิดย้อนหลัง เปิ้นมาที่พระครูอภิวัตร แล้วก็คืนมาที่ตุ๊ลุงไปกะ แล้วไปที่หลวงพ่อวัดพระธาตุดอยน้อย โอ้ ยินดีแต๊ๆ เปิ้นเอานาฬิกามาตุ๊ลุงเลินน่ะ เหมาะบ่ท้อ เอาไว้ปลุกไอ้นี่ นาฬิกาน้อยนะ หลวงพ่อท่านพระครูสันติเจติยากร เปิ้นฟังตลอดนะ อย่างพระครู เจ้า เปิ้นฟังตลอดเจ้า อย่างพระครูอันเนี่ยนะ โชติสุวรรณสอนเนี่ย เปิ้นฟังนะ ให้กำลังใจตลอดนะ หลังไมค์บุญเด้อ เจ้า เจ้า ตัวน้อยวันนั้นเจ็บเหรอ โอ้โธ่ ลูกหลานมาปัดกุ่นนะบุญมัน เจ้า โอ้โธ่ แม่จันทิพย์กิ่งโต๊ะน้อยก็ลุ้น ลุ้น เปิ้นปิ้นหยังสักอย่างในมือกำใบจองเรียบร้อย ขนาดใบจองนี่ศักดิ์สิทธิ์ขนาดนี้นะเนาะ ใบจอง เจ้า ดอยนะ กันของแต๊ได้หมอกใดนี่เนาะ เจ้า ยินดีแม่จันทิพย์เนอะ เจ้า สาธุ กำลังใจตุ๊ลุงนะเจ้า ไหว้สาเจ้า กิ่งหนูน้อยก็ลุ่มก็ลุ่ม เป็นหยังวะ ในมือนะกำใบจอง เจริญปอน ครับตุ๊ลุง ตั้งใดจ๊ะ ตุ๊ลุง พอออก FC นักขนาดน่ะ อันนี้กะ เนี่ย ห่างน่ะ ตุ๊ลุงน่ะ FC มันย่าง มันย่างน่ะ สุทธิสอนใจ สุทธิสอนใจ ตุ๊ลุง FC นักแต๊ๆ เลยอะ FC นักแต๊ๆ น่ะ ตุ๊ลุง สุทธิสอนใจ โอ้ บ่บาดบ่ไหวนมัสการตุ๊ลุงเนอะ ขอบคุณหลายๆ เนอะ รักษาสุขภาพเนอะตุ๊ลุง โอ้ ขอบคุณ ขอบคุณ เอิ้นไปตาม เมื่อยแล้วบ่ได้ออกรายการแล้ว แล้วเปิ้นสิเดือดร้อนนะ ก็ว่าเปิดก็แค่นี้ ไหว้สา ไหว้สา สาธุ ไหว้สา สาธุ โอ้ ขอบคุณเนอะ สุทธิสอนใจ เปิ้นดูแลแม่เนอะ อุ้ยวันดี อุ้ยวันดี เอามาแล้ว คนอารมณ์ดี นมัสการเจ้า แม่จันสม แม่จันสม โอ้ ฟังตั้งว่าตี 3 ไป เพลงออกกำวันที่ ได้ฟังกำ โดยกุด กุดกำ มณีจักร เนี่ย อัน วันนี้มันบ่หนาว วันนี้ยังแควนหน่อยนะ บ่หนาววันนี้นะ อ๋อ แต่ว่าได้อย่างเน็ต แม่ว่า เอิ้นมาหา อู้ได้อู้ตุ๊ลุงอย่างเก่าก็ดีใจอะเนาะ โอ้ ดีแล้ว ได้ยินเสียงก็ดีกะเนาะ เจ้า ให้กำลังใจนะเจ้า นมัสการเจ้า ขอบคุณเนอะ สาธุ สาธุ อันนี้ตัวแทนแม่อายหน่อยดีนะ เปิ้นมาทุกครั้งอะ แม่อายอะ เอิ้นไปตังแม่จันฟอง โฮงศิษย์เขา ปอเล่ง นาลงเขาบุญโน ฟังกันอยู่อ๋อ เนาะ แม่อำพรน่ะ ปออมร วงสายาเขาอะนะ เป็นปอเล่งไปแล้วนี่ เจริญปอน เจ้า แม่สาเจ้าตุ๊ลุง แม่สมผัส แม่สมผัสเนาะ เจ้า แม่ย้อยสันทราย ดีกะ ฟังขึ้นมาเพลงเจ็ดหม่นวันนี้ เจ้า ดีกะ ดีกะ น้องพรก็มา ยายพรก็มาหมดแล้วเนาะ เปิดเพลงหื้อกำลอไอ้เนี่ย หลวงพ่อมานิตอะ เอาเพลงน้องพรนะไอ้เนี่ย เสียงมันป้อยดี เสียงเปิ้นป้อยดี ยายพรก็มาแต่เจ๊าเลย ยายพรก็เข้ามาแต่เจ๊า อันนี้มันติดอะ ติดรุดติดรุดอยู่เนี่ย ฟังตลอดเจ้า อ๋อ ขอบคุณเน่อ ยินดีหลายๆ แม่สมผัส สาธุ กำลังใจตุ๊ลุงนะเจ้า วันพูกนี่เป๋นวัน Happy Birthday น้องเบลเน่อ ใผจะอวยปอนน้องเบลก็เจิญได้เน่อ วันนี้ของแม่ไข่แก้ว ความจริงมีหลายนะ แต่ว่าเปิ้นบอกมาเลยนะ แม่ไข่แก้ว วงคำ บ้านบวกกอห้า เจริญปอน กราบนมัสการท่านครับ ปอจิ้มมือแหละ ปอหยังนะ ปอ พี่น้องปกาเกอะญอ บ้านห้วยปิง อำเภอตุงหัวจ้าง แต่ห้วยปิง ห้วยปิง อำเภอตุงหัวจ้างเนาะ ครับผม อ๋อ ดีกะ ดีกะ ตุงหัวจ้าง ปอนิพนธ์นะ ปอหยัง ปอพลนะ อ๋อ ปอน้อยจันทร์ครับ อ๋อ ปอน้อยตันนะ ครับผม โอ้ อันนี้เป๋นน้อยดู ปอน้อยตัน โอ้ ห้วยปิงเนาะ ปอ ครับผม ครับ โอ้ ดีแล้ว ดีแล้ว ฟังไปติ๊กๆ เด้อ พูกก็มาอยู่นะ ครับผม วันนั้นว่าจะเดินธุดงค์ อันนั้นปุ้นกะ ท่านมหาสมชาติปุ้นกะเนาะ ตุ๊ลุงเตียวบ่ไหวแล ปู่ ตุ๊ลุงนี่มันตั๋วใหญ่นี่ ครับ ปุ้นกะนะมัวแล้วเนาะ เมื่อก่อนนี่ ปู่โต 6 กิโล วิ่งผลัดอะ มีไผเป้งเลยเมื่อก่อนนะ ปู่โต 6 โวยขนาดน่ะ โตยควายเด้อ เมื่อก่อนนี่มันเลี้ยงควายเนาะ 6 โตยควายปอมแต๊น่ะ เจริญปอน แหมสายอ่ะ เจ้า โยมแม่ฟังธรรมอยู่เน่อ อ๋อ แม่จันทร์ศรีอ่ะ เจ้า แม่จันทร์ศรี สุขา ฟังตั้งแต่เปิดเพลง ก็เดิน พูกก็มาอยู่ พูกก็ฟังแถมเนาะ แจ่งหัวริน เจ้า ดีกะ ดีกะ แล้วเดี๋ยวก็ฟังพระครูต่อแถมเน่อ พระครูจะต่อจากตุ๊ลุงวันนี้วันศุกร์เนาะ สาธุ โอ้ ขอบคุณแม่จันทร์ศรีนะ แหมคำมา อีดูเปิ้นบุญมาดุ่มๆ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เพ็ญขาวเตี้ย เอาเลย แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตา ไฟสว่างใจ ได้แสงธรรมเจ้า ฟังชัดเจนเจ้าตุ๊ลุงเด้อ โอ้ ยินดีเน่อ แม่เพ็ญมาปิดท้ายเนาะ เจ้า เจ้า ไหว้สาเจ้า ใผบ่แตนก็เป๋นหยังเน่อ พูกตุ๊ลุงก็มาอยู่ โอ้ หลวงพี่นิพนธ์ ไหว้สาครับ หลวงพี่นิพนธ์ ครับ นมัสการครับ ครับ ครับ โอ้ อาจารย์นิพนธ์มาแล้ว ครับ มาได้เรียบร้อยดีนะครับเนาะ เรียบร้อยดี เรียบร้อยดี ขอบคุณอาจารย์เยอะๆ เลยนะ ครับ ฟังอยู่ครับ นมัสการครับผม ครับ ครับ วันนี้เดี๋ยวผมก็กายไป ก็เดี๋ยวผมก็ผ่านไปนั่นแหละนะ ครับผม ไหว้สาครับ เอาแล้วศรัทธาญาติโยม เวลาตุ๊ลุงหมดพอดีก็อย่าง โอ้ เนี่ย หลวงพ่อมานิต เอาหน่อยอะ หลวงพ่อมานิต ไหว้สาครับ ฮัลโหล หลวงพ่อมานิต เปิ้นลุงไปละ เป๋นหยัง เป๋นหยัง พูกมาใหม่เน่อ หลวงพ่อ แต่เช้าสามสายดังต่อไปนี้เน่อ แม่หยังเปิ้นอยู่บ้านโฮ่งนะ เปิ้นปากกอย พูกก็โทรมาได้ใหม่เน่อ เอาดังๆ แม่น้อยกาดนัด พ่อบุญมีเมืองกลาง แม่พินป่าแดด ป้าน้อยบุญปั๋น มโนครเสาหิน ฝางเน่อ แม่พร ยายพรร้องวัวแดง แม่ศรีทรหนองบัว ไชยปราการ แม่อุ้ยนงเน่อ แม่ครูนงลักษณ์ หรือว่าพะยองพลัดถิ่นนี่นะ ป้าหนานปั้นเน่อ ดอนชัย แม่สุแก้ว ศรีลาพร ป้อน้อยหนานทหารเก่า อ้ายแดงป่าตันเน่อ อ้ายแดงป่าตัน แม่สายบัวจากอำเภอเทิง เปิ้นปันปอนย้อนหลัง อวยพรนี่เนาะ แม่ศรีพันธ์ แม่โจ้สันทราย อุ้ยอินเน่อ แม่สาบสะเมิง แม่หลวงสายฝน ไม่ใช่ แม่สายพิน กัลยา จางซอม ผู้มาซอเน่อ แม่จันติ๊บ เกตกาลาม อ้ายสุทิศ สอนใจ แม่จันสมมานี จากหลังกาดแม่สาว แม่สมผัส แม่ย้อย สันทราย ป้าน้อยตันเน่อ ห้วยปิง อำเภอทุ่งหัวช้างนะ แม่จันสีนะ สุขา แจ่งหัวริน แม่เพ็ญขาวเตี้ย สุดท้าย อาจารย์นิพนธ์ คนโคราช จากวัดพระธาตุดอยสะเก็ดมาปิดท้ายนะ ขอขอบคุณกู้เสงกู้สายเน่อ ถ้าใผบ่เต้าบ่ตันก็ดี ก็พูกก็โทรมาแถม ตุ๊ลุงก็หื้อกำลังใจ๋เหมือนกั๋นหมดเน่อ ถ้าว่าบ่เต้าบ่ตันก็หมั่นติ๊กมาเต๊อะ มันตึงติด ท่านใดตี้ฝากงานข่าว ประกาศข่าวสารงานบุญ ตุ๊ลุงยินดีเน่อ ตี้จะได้ประกาศหื้อนะ เป๋นก๋านกระตุ้นก๋านทำบุญนะ เนาะ งานข่าวสารงานบุญก็ดี หยังก็ดีก็ขอเจิญได้ อ้าว ขอบคุณสถานีทุกคืนด้วยเน้อ พุกก็มาอยู่ ปิ้นวันเสาร์ พุกมีกิจกรรมไหว้พระรับศีล พุกนี้แม่แสงจันทร์สมรูป พร้อมกับลูกหลานเปิ้นจะตานธรรมเน้อ บัดนี้เปิ้นมาตานโค โอ้ หนักนะ หนักหนาป้าป่าน ขอบคุณแม่แสงด้วย อ้าว นำรายการจากลาศรัทธาไปก่อนเน้อ ไปหมุนคืนไปไหน ฟังท่านพระครูต่อเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ